เออ โกนเลยเว้ย เฮ้ย หัวสิกากวะ โอ้ย แม่นอีหลี หัวสิกาก มันบ่ค่อยอาบน้ำ แม่นบ่ บ่อาบน้ำแม่นบ่ อาบน้ำไม่สระผม อาบน้ำบ่สระผม เป็นจั่งซั้นล่ะ ตัวนี้กัดกำลังเบิดน้ำ ติ เอาชาดใส่ดากซะติ หัวสิกาก แล้วอาบน้ำบ่สระหัว เดือนละเทื่อก็บ่สระ เตือนทุกๆ สถานที่ในการปฏิบัติธรรมนั่นแหละ เตือนทุกๆ คนที่ได้มีโอกาสเข้าไปปฏิบัติธรรม ค้นหาตัวเอง ในแต่ทุกๆ สถานที่ บ่แม่นว่าเฉพาะที่แห่งนี้ คือเฮามีโอกาสได้เข้าไปอยู่ในสถานที่ในการปฏิบัติแล้ว คือต้องน้อมเข้ามาเบิ่งตนเอง บ่แม่นว่าเข้าไปแล้ว 2 เดือน 3 เดือน เริ่มมีความคุ้นเคยกับสถานที่ แล้วก็วางตัวเป็นหัวหน้า วางตัวเป็นผู้รู้ วางตัวเป็นคนที่แนะนำผู้นั้นผู้นี้กับคนใหม่ ชักจูงพวกคนอื่นที่เข้ามาใหม่มาเป็นพรรคพวก แล้วก็เริ่มนินทาจับผิดผู้อื่น นี่คือเตือนทุกๆ คน ทุกๆ สถานที่ที่เข้าไป ได้มีโอกาสเข้าไปอยู่ ณ สถานที่ปฏิบัติธรรมหม่องใดก็ช่าง ล้วนแล้วเพิ่นแต่สอนให้เฮาเบิ่งเจ้าของเอง ละความเห็นส่วนตัว ละความคิดเห็น ละความเห็นแก่ตัวพร้อม ละความอิจฉาริษยานั่นแหละ นั่นแหละ ทุกๆ สถานที่ฟังโลด เพิ่นไผไปแต่สถานที่แห่งใด เพิ่นย่อมบอกให้เบิ่งตัวเอง ดูตัวเอง บ่แม่นไปเป็นหัวหน้า บ่แม่นไปเป็นผู้คุม แล้วมันจะเกิดกลายเป็นการสร้างอิทธิพล เข้าใจบ่ล่ะ คนอื่นที่เขาบ่รู้ เขาก็เข้าใจว่าคนผู้นี้ได้เป็นที่ยอมรับของครูบาอาจารย์แล้วมั้ง แต่ว่าชักจูงชักชวนเขาไปในทางที่ผิด และก็การที่นินทากัน ณ สถานที่แห่งใดก็ช่าง ของเฮานี่ก็เหมือนกันนะ ถ้าผู้นั้นนำความนินทา ติฉินนินทาของบุคคลอีกผู้หนึ่ง มาบอกให้ฟังปุ๊บ เข้าใจบ่ล่ะ ให้บอกเลย อ้างคำอาจารย์ก็ได้ เพิ่นว่าให้เบิ่งเจ้าของเด้ เพิ่นบ่ได้ว่าให้ไปเบิ่งผู้อื่น ไปจับผิดผู้อื่น เพิ่นบอกให้มาละความเห็นของเจ้าของว่า ความเห็นของเจ้าของถูก เข้าใจบ่ล่ะ บ่แม่นว่าเจ้าคิดถูกอยู่ผู้เดียว ผู้อื่นผิดเบิด แล้วก็อย่าไปนำเรื่องนินทา กล่าวตู่ใส่ร้ายคนนั้นคนนี้ ไผก็ตามที่อยู่นี่ ฮู้ยินแล้ว ฮู้จักแล้ว เข้าใจบ่ล่ะ ฮู้จักแล้วว่าหลวงพ่อสั่งแบบนี้ บอกแบบนี้ สอนแบบนี้ ถ้ามีผู้ใดผู้หนึ่งเอาความนินทาซึ่งกันและกันไปเว้าให้กันฟัง ให้เตือนกันทันที เข้าใจบ่ล่ะ ว่า หลวงพ่อว่าให้เบิ่งเจ้าของเด้ บ่ได้ให้ไปเบิ่งผู้อื่น เว้าแล้วก็เฉยไปโลด อยากว่า เว้าแล้วก็แล้วไป แม่นสิพอใจหรือบ่พอใจ ก็เบิ่งเหตุแห่งความยึดมั่นถือมั่นของเจ้าของพี้เด้ พอใจผู้หนึ่ง บ่พอใจอีกผู้หนึ่ง แล้วเอาความของคนที่บ่พอใจอีกผู้หนึ่งมาเว้า เพื่อให้เห็นดีเห็นงามเห็นด้วยกับตัวเอง เข้าใจบ่ล่ะ เลยเกิดกลายเป็นความแตกแยก แตกแยกสามัคคีในหมู่คณะ จักว่าล่ะ เวลาออกไปแล้วบ่ได้เว้าเด้ อีนั่นบักนี่ วัดหลวงพ่อนั่น วัดหลวงพ่อเว้าตัวใหญ่มันพี้เด้ อยากว่าล่ะ แต่ว่าความเสียจริงๆ คือเจ้าของเองได้เสีย ในสุดท้ายแล้วก็อยู่บ่ได้ แอบอ้างหลวงพ่อว่า แอบอ้างว่าหลวงพ่อเว้า หลวงพ่อบอก จั่งซี้ แล้วก็เอาความคิดเห็นของเจ้าของมาเป็นใหญ่ เพื่อสิดึงคนอื่นมาเป็นพรรคพวก เรียกว่า ได้เกิดกลายเป็นมีอิทธิพลนะ นี่คือความเห็นผิด นี่คือความบ่ละเด้นะ อยากว่า หรือว่า เมื่อเฮาเข้ามาแล้ว เฮาก็เข้ามาเบิ่งตัวเอง ละความเห็นตัวเอง ละความเห็นแก่ตัว ละความอิจฉาริษยาแห่งตน ต้องถามตัวเองพร้อม พวกเจ้ามาหยัง กูมาหยังนอนี่ กูมาหยังนอนี่เด้ ที่ถามอยู่เรื่อย พวกเจ้าพากันมาหยัง ฟังเข้าใจบ่ จนต้องได้อธิบายขนาดนี้บ่ แม่นบ่ล่ะ พวกเจ้าพากันมาหยัง แต่บ่พอใจผู้นี้ ก็ไปเว้าพื้นกัน ดึงมาเป็นหมู่พวก รังเกียจกันเด้บัดนี้ บ่ฟังเด้ หลวงพ่อว่าให้รักกันดุจดั่งแขนขาอวัยวะเดียวกัน เข้าใจบ่ล่ะ บ่ฟังเลย ต่างคนต่างเกิดมาทุกข์มายาก มาหาสถานที่ที่จะปฏิบัติตัวเองเพื่อให้พ้นออกจากความยึดมั่นถือมั่น เพื่อจะพ้นออกจากความเวียนว่ายตายเกิด เพื่อให้พ้นออกจากทุกข์ อกหักผิดหวังมามากแล้วกับทางโลก แม่นบ่ล่ะ จนถิ่มครอบครัวมา จนหลายๆ อย่างมา ที่คือมาหยังนี่ มาแสวงหาหยังนี่ มาแสวงหาความจริงในตนเอง มาแสวงหาความพ้นทุกข์ของตนเอง กลับมาเพิ่มทุกข์อีก แม่นบ่ล่ะ เหมือนกันกับว่า ตัดความผูกพันมาจากทางบ้าน แต่ว่ามาสร้างความผูกพันใหม่อยู่ในนี่ก็มีเด้ อย่างเช่นที่บอก อธิบายไว้ เลี้ยงหมา เลี้ยงแมว บัดคนทางบ้านกันถิ่มได้ กันมาผูกสัมพันธ์ใหม่กับหมากับแมว แม่นบ่ล่ะ จั่งซี้ ก็ตีเทียบเอานั่นล่ะเว้ย ก็เทียบเอา ต่อยอดเอา นะ ทุกคนที่เดินทางไป ณ สถานที่ใดก็ช่าง ที่เข้าใจว่าตัวเองไปปฏิบัติธรรม แม่นบ่ ถามตัวเอง กูมาหยัง มึงมาหยัง มึงยังมาตำหนิผู้นั้น ตำหนิผู้นี้ โทษผู้นั้น โทษผู้นี้ แม่นบ่ล่ะ มึงมาละความเห็นผิดบ่แม่นบ่ มึงมาปลดทุกข์บ่แม่นบ่ นะ อันนี้มึงมาเพิ่มทุกข์เด้นี่ มึงกำลังซังผู้นั้น กำลังฮักผู้นี้ เห็นบ่ นั่นแหละ อารมณ์ความพอใจกับบ่พอใจนี่ เน้นทุกมื้อ เว้าทุกมื้อ แม่นบ่ โตพาเกิดพาตายนี่ บ่พอใจผู้นี้ เอาความไปบอกผู้นี้ อิจฉาริษยาเขา แล้วก็มาเป็นผู้รู้อีก จักบ่ล่ะ มารู้ กูฮู้จักเบิด ในวัดนี่ กูฮู้จัก ผู้นั้นเป็นจั่งซั้น ผู้นี้เป็นจั่งซี้ เอาไปเอามาก็เว้าพื้นสถานที่ กูไปสืบมาแล้ว จั่งซั้นจั่งซี้ ตั้งแต่มานอนกินอยู่นำเพิ่นนี่เด้ อันนี้ เห็นบ่ล่ะ มาอาศัยเพิ่นแท้ๆ มาเว้านินทาเพิ่น กล่าวตู่ใส่ร้ายเพิ่น มา 2-3 เดือนฮู้จักเบิด จั่งซี้ เห็นบ่ ซึ่งก็มีมาเรื่อยๆ เฮาก็ไล่ออกไปเรื่อยๆ อยู่เด้ บ่แม่น มันมีมาเรื่อยๆ แล้วล่ะ แนวมื้อนี้ ฟังเทศน์บ่เข้าใจ ที่เพิ่นเทศน์เปรยออกไปนั่นคือให้ปรับตัวเอง แต่ว่าให้โอกาสหนึ่งครั้งสองครั้ง เทศน์แล้วเหมือนเดิม ไล่เลยบัด นั่นแหล้ว อย่าว่าเด้สิมาสนิทสนมกับหลวงพ่อ คนที่ติดตามหลวงพ่อมา 10 กว่าปี หลวงพ่อยังไล่ออก ประกาศเลย เห็นบ่นั่นในป้ายมัน ติดตามมา 13-14 ปีพุ้นเด้นั่น บุคคลอันตราย เห็นบ่ บ่แม่นเด้ว่าหลวงพ่อสิให้ความสำคัญหรือพิเศษกับไผ บ่มีผู้ใดพิเศษ จักว่าล่ะ บ่มีเส้น บ่มีเส้น บ่มีคนพิเศษ เท่ากันเบิด แต่ของคิดเอาเองเบิดเด้นั่น เอาความนอกมาเว้าในใน หมายถึงว่าไปทำท่าถามในไทบ้านไทเมืองหม่องหั้นหม่องนี้ แล้วก็เอาความนอกอะมาเริ่มซุบซิบนินทา เริ่มดึงสมัครพรรคพวก ให้เชื่อฟังเจ้าของว่าเจ้าของเป็นนักสืบ ฮู้จักเบิด รู้เรื่องดี เรื่องนั้น เรื่องนี้ เรื่องนี้ บัดก็เอาความทางในนี่ ทั้งๆ ที่มันบ่ได้มีเรื่องหยังไปเว้าทางนอก ฮู้จักบ่ล่ะ ล้วนแล้วแต่ว่านำไฟในเข้า นำไฟนอกออกเหมือนกัน เผาพุ้นเผาพี้ ฮู้จักบ่ล่ะ อยู่มาทางนี้ก็เผาทางนี้ ไปทางพุ้นก็เผาทางพุ้นเด้ บ่ได้ว่าได้ ความในห้ามออก ความนอกห้ามเข้า ไฟในเอาออก ไฟนอกก็เอาเข้าเด้พวกนี้ ว่าล่ะ นั่นแหล้ว คือเห็นๆ นี่แหละ มันมาเรื่อยๆ อยู่เด้ เป็นประจำ มีตลอด บ่ว่าภิกษุนักบวชก็เป็นเด้ เริ่มคุ้นชินสถานที่แล้ว เริ่มทำท่าว่าเจ้าของภาวนาดี แล้วก็เริ่มยืนยันตัดสินผู้นั้นผู้นี้ ผู้นี้ภาวนาบ่ดี ผู้นี้เป็นจั่งซั้นจั่งซี้ หยุด อย่าเฮ็ด ให้เขาเรียนรู้ด้วยตนเอง เข้าใจบ่ล่ะ หมู่ภิกษุสงฆ์เฮาก็ดี คือเห็นมา เห็นบ่ล่ะ สุดท้ายมาก็ให้หนี ก็เลยถาม มันมีจุดหมายใด เนาะ จุดหมายนี่คือหยัง อยากขึ้นมาใหญ่ หรือว่าอยากมาคุม หรืออยากอิหยังกันแน่ แม่นบ่ล่ะ ถามเจ้าของแน่เลยเว้ย มาอาศัยอยู่นำเพิ่น บัดนี้มาคุม คุมจั่งใดบัดนี้ แล้วก็มาจัดเป็นผู้จัดการให้เพิ่นว่า ต้องเฮ็ดจั่งซี้ ต้องเฮ็ดแบบนี้ แบบนี้ แบบนี้ แม่นบ่ล่ะ จั่งซี้แหล้ว เพิ่นเว้า เพิ่นก็เตือนแล้วเตือนอีก ว่ามันเป็นร้อยๆ ครั้งหมดเด้ล่ะ ไผก็ดี สุดท้ายล่ะ เห็นเฮาบ่ปากบ่เว้า มันก็ทำลายตัวเองคือเก่า ตัวเองนั่นแหละทำลายตัวเองนะ นั่นแหละ บวชเข้ามาแล้ว เห็นว่าได้ไปคุยกับหลวงพ่อดูๆ อ้างว่าหลวงพ่อได้บัด เห็นบ่ หลวงพ่อบอก หลวงพ่อสั่ง เฮาบ่เว้าดูเด้ ถ้ามันเป็นจั่งซั้น เฮาสิเบิ่งครั้งที่ 1 ครั้งที่ 2 ครั้งที่ 3 ไม่มีเด้ สิบอกให้เด้ บ่มีครั้งที่ 3 นั่นแหละ คนเฮาถ้าให้โอกาสดูๆ เขาเอิ้นว่าสันดานมันหยาบเกินไป เข้าใจบ่ล่ะ จำเป็นต้องประหาร ต้องฆ่าทิ้ง มาฝึก ฝึกจั่งใดก็ซ่าง ฝึกแล้วก็ยังบ่ได้ เพิ่นก็ต้องฆ่าถิ่ม ฆ่าถิ่มในที่นี้หมายถึงบ่สอน ขับออก รู้จักบ่ล่ะ นั่นแหละ พระก็คือกัน บ่ทันได้แม่นพระดอก หรือว่าหมู่ภิกษุสงฆ์ เฮาบ่ใช้คำว่าพระง่ายปานใดเด้ นอกจากเจตนาว่าเพื่อให้เกิดความเข้าใจง่ายซื่อเด้ มีแต่ภิกษุทั้งหลายเท่านั้นเด้ หมู่ภิกษุสงฆ์ ภิกษุสงฆ์เท่านี้เด้ นั่นแหละ ว่าเข้าหาหลวงพ่อดูๆ ด้วยความคุ้นชินจั่งซั้นจั่งซี้ ก็เอามาอ้างตัวบัดนี้ อ้างว่าหลวงพ่อบอก หลวงพ่อสั่งจั่งซั้นจั่งซี้ เฮ็ด แนวหลวงพ่อบอก หลวงพ่อสั่งว่าอย่าเฮ็ดเด้อ ก็เฮ็ด ก็ฝืน แม่นบ่ล่ะ ก็ยังแนวหลวงพ่อบอกนี่ มันคือบ่เฮ็ดตามคำสั่ง เอ้ย เดินจงกรมอยู่ซองเซาะซองเซาะอยู่เบิดมื้อเบิดคืนนี่ กูหังมัก ก็ยังเว้าอยู่ อย่าไปคุมกันทำงาน อย่าไปเว้าให้กัน อย่าไปว่าให้กัน ให้เขาเรียนรู้ด้วยตัวเขาเอง ฟังผู้เดียว เข้าใจบ่ล่ะ ผู้เดียวเว้าอยู่นี่เด้ซั่น เทศน์อยู่นี่เด้ซั่น แม่นบ่ คือบ่ฟังเพิ่น ไปฟังผู้อื่นเฮ็ดหยัง ก็ยังบอกอยู่ จนครั้งที่ 1 ก็บ่ฟัง ครั้งที่ 2 ก็บ่ฟัง ครั้งที่ 3 ก็ไปเลย จั่งซั้นแหละ มีอยู่เด้ มันบ่ได้น้อยเด้ ติดตามมาเท่านั้นปีเท่านี้ปี มีแต่แอบอ้าง แอบอ้าง โอ้ย นั่นแหละ จั่งว่า อย่ามาสร้างอิทธิพลในนี่ มันบ่เข้าใจดอกคำว่าอิทธิพล อย่ามาเป็นผู้จัดการ อย่ามาถือไม้บรรทัดวัดผู้อื่น อย่ามาเป็นผู้จัดการ เห็นบ่ซั่น ถามว่าเจ้าของนี่จุดหมายใดที่เอาความในวัดนี่ไปเว้าทางนอก เอาทางนอกมาเว้าในวัด จุดหมายนี่คือหยัง อยากให้หลวงพ่อเฮ็ดจั่งใด หรืออยากไล่หลวงพ่อหนี แล้วเข้ามาอยู่แทนบ่ อยากตรวจสอบอันนั้น อยากตรวจสอบอันนี้ เป็นจั่งซี้แหม เอาเงินไปใช้อันนั้น เงินไปใช้อันนี้ จั่งซี้แหม เอา กูก็งึดหลาย ก็ยังบอกอยู่ตั๊ว ถ้าอยากรู้จักไปตั้งสำนักเอาเอง ไปเฮ็ดเอาเอง แม่นบ่ล่ะ นั่นแหละ บ่ว่าคน บ่ว่าพวกบวช เนาะ แม่นอีหยังหนอ คือมาอยากหาจั่งซั้นจั่งซี้แท้นะ อยากหาเรื่องนะ นั่นแหละ ตัวอย่างมันมีอยู่เด้ เขาเจ้าเรียกว่าลงพรหมทัณฑ์ นั่นสำหรับเรื่องของพระพุทธเจ้ากับพระชนะ พระชนะนี่ พอแต่บวชเข้ามาแล้ว พระโมคคัลลา พระสารีบุตร หรือพระอานนท์ ไผก็ซ่าง บอกสอนนี่บ่เอา อยากว่า ข้อยตั๊วเป็นผู้พาพระพุทธเจ้ามาบวช ข้อยตั๊วเป็นผู้พาเพิ่นมา อ้างแต่จั่งซี้เด้ อย่ามาเว้า เจ้าจักกี้เจ้าอยู่ไส เจ้าคือบ่พาเพิ่นมาบวช เอาอยู่เรื่อย นั่นแหละ หลังจากนั้น พระพุทธเจ้าปรินิพพาน เพิ่นสั่งเด็ดขาดไว้ จงลงพรหมทัณฑ์แก่ฉันนะ ห้ามลุกลับ ห้ามคุยนำ แล้วก็บ่ให้ทำสังฆกรรมร่วม โอ้ มันอยู่บ่ได้เด้ นั่นแหละก็ล่ะ นั่นแหละ เกิดความร้อนไหม้ แต่เก่าก็คือย่างไปทางใดเด้ อยากอ้างว่าแต่พระพุทธเจ้าสั่ง แต่เขาบ่เฮ็ดนำ ว่าบ่ยำเกรงพระพุทธเจ้ามั่ง แต่เขาเว้าให้ดูตัวเอง เจ้าหั่นดูตัวเองโลด คำสอนพระพุทธเจ้าเกิดขึ้นได้ ข้อยตั๊ว เป็นผู้พาพระพุทธเจ้าไปบวช อ้างอยู่จั่งซี้ เห็นบ่ล่ะ 3 เดือน 4 เดือน ร้อนไหม้ในตนเองเด้ สุดท้ายแล้วก็บ่มีไผเอานำ ขนาดขอขมาสามครั้งสี่ครั้งบ่ได้ เขาเจ้าจั่งเอา นั่นแหละ จั่งไปฝึกหัดตนเอง แม้ขนาดเจ้าฟ้ามหากษัตริย์ กล่าวตู่ใส่ร้ายภิกษุองค์หนึ่ง พุทธเจ้าบอกคว่ำบาตรเลย คือบ่เว้านำ บ่รับนิมนต์ บ่คุย บ่สนใจหยังเลยนั่นแหละ นี่ก็มีเด้ คนเพิ่นก็จัดการคือกัน เห็นบ่ คว่ำบาตร คนเอิ้นคว่ำบาตร พระยังว่าเพิ่นเอิ้นว่าลงพรหมทัณฑ์ ซั่นแหละ ของเฮานี่ไล่หนี ไล่หนีเด้ เพิ่นบ่ไล่เด้ เฮาสิเทศน์ให้นัยยะซะก่อน แสดงว่าบ่ฟัง บ่เบิ่งตัวเองเนาะ บ่เบิ่งตัวเอง บ่น้อมเข้ามาใส่ตนเด้ คำบอกคำสอนนี่ คอยจับผิดแต่ผู้อื่น มื้อนี้เทศน์จั่งซี้ มื้อนี้เทศน์จั่งซี้ แล้วก็เอาไปวิจารณ์ ไปเป็นเจ้า ไปเป็นทนายความตัดสินผิดตัดสินถูกให้เฮาได้บัดนี้เนาะ เฮาเฮ็ดอันนั้นบ่ถูก เฮาเฮ็ดอันนี้บ่ถูก แต่กี้มึงอยู่ไส มึงแล่นมาหยังเนาะ แล่นมาเฮ็ดหยัง แล่นมายืนยันตัดสินเพิ่นว่าเพิ่น นี่แหละที่บอกว่า หลวงพ่อนี่อาจารย์ก็อยู่เป็นกลางๆ แหละ อยู่ซื่อๆ บางคนมาให้ค่าแล้วก็หนีไป บางคนมาด้อยค่า กล่าวตู่ใส่ร้ายแล้วก็หนีไปเนาะ แต่ว่าเพิ่นอยู่คือเก่าเด้ บ่สังเกตเบิ่งบ่ อยู่คือเก่าอยู่ นั่นแหละ ตัวเองนั่นน่ะ เป็นไผ มาแบบใด แล้วก็ถามทุกๆ คนอยู่ในนี่ เฮามาหยัง กูมาหยังนี่ กูมาหยังนี่ กูมาจับผิดผู้นั้นผู้นี้ กูมาเป็นผู้รู้ รู้มากๆ รู้หลายๆ แต่ว่ารู้ผู้อื่นบ่ แม่นบ่ซั่น นั่นแหละ คือเห็นอยู่นี่แหละ ต่อไปนี้ ผู้ใดเว้าพื้นกัน ให้ตักเตือนกันเด้อ หลวงพ่อว่า ถามตัวเองว่า กูมาหยังหึ อ้างคำหลวงพ่อได้ เพราะว่าเป็นคำบอก คำกล่าว คำตักเตือน เรียกว่าล่ะ เป็นสติ อันนี้ เอาไปเป็นเครื่องระลึกนึกถึง บางคนบ่พอใจกันก็หาวิธีเด้ หาวิธีกลั่นแกล้งอีกผู้หนึ่ง มันบ่ละหยังเลยเด้ มันบ่ฟังกูเลยบ่หึเนาะ จะให้ไล่เด้ แล้ว หลายคนเลยเด้ที่เฮาไล่นี่เนาะ พวกอยู่ทางในเด้จั่งฮู้จัก ว่าเฮาไล่ไผแน่ แล้วบางคนก็มาขู่ว่าอันสิประจานซั่น จักสิประจานอีหยังกูเนาะ บังคับให้คนอื่นศรัทธาเจ้าของ บังคับให้คนอื่นรับเจ้าของให้อยู่ เพราะว่าตัวเองเขามาหยัง บังคับข่มเหงผู้นั้นผู้นี้ เว้าดูอีก เทศน์ไปนำเฮาอีกต่างหากเนาะ โอ้ย อีสีมันเป็นบ้าแล้วล่ะ อีสีมันก็เลย มันเป็นบ้าแล้วล่ะ เป็นบ้าอีหลีเด้ พวกเขาอยู่บ้านเดียวกันเขามา หลวงพ่อจำอีสีได้บ่ จำได้ พวกเตี้ยมอต้อข้อสั่นเบาหองนี่ มันเป็นบ้าแล้วเด้ซั่น สมควรแล้วแหละ แน่ จั่งซั่นแหละ ให้โอกาสสองครั้งสามครั้ง มันก็คือเก่า มึงอย่าเว้า เว้าคือเก่า นั่นแหละ คือว่าบอกให้ไป ไปซะ หมู่เขาบ่เอามึงแล้วนะ มันก็ขึ้นอยู่กับหมู่พวก เห็นบ่นี่ บ่ซั่นสิว่าความสามัคคีเด้อ ความสามัคคีนะ แต่แตกความสามัคคีแล้วก็พังทุกอย่าง แต่สามัคคีได้ก็ชนะทุกอย่างคือกันเด้อ นั่นแหละ ถึงบอกย้ำๆ บอกกันโลด อยู่ในนี่แหละ เฮาก็จำไว้นำแน่ว่ากูมาหยัง เมื่อได้โอกาสเข้ามาแล้ว มาหยังนี่ มาเฮ็ดหยัง มาเป็นหัวหน้าหมู่บ่ อยากบอกอยากสอนหมู่บ่ เห็นบ่ จั่งซั้นตั๊ว อยากคุมหมู่บ่ นี่แหละ ให้มาละความคิดเห็นของเจ้าของเองว่าผิดว่าถูก ให้มาละอารมณ์ความรู้สึกของเจ้าของเองในความพอใจและบ่พอใจ ให้มาละ ให้มารู้ ให้มารู้ความคิดเจ้าของ ว่าตัวเองกำลังเป็นทุกข์กับเรื่องใด อยู่ในนี่มันบ่มีผู้ใดมาเอาความร่ำความรวย อยู่ในนี่มันบ่มีผู้ใดมา จุดหมายคือหยัง แม่นบ่ล่ะ จุดหมายที่เดินทางเข้ามานี่เพื่อเรียนรู้หลักธรรม ข้อวัตรปฏิบัติแห่งตนเด้ บ่แม่นข้อวัตรปฏิบัติผู้อื่นเด้ บ่แม่นเอาไปปฏิบัติผู้อื่น ปฏิวัติผู้อื่นให้เขาฟังความเจ้าของเด้อ นั่นแหละ เวลาผู้ใดเว้าพื้นกัน เซาๆ อย่าเว้าโลด บอกกันโลด หลวงพ่อว่าให้เบิ่งเจ้าของ เห็นว่าซั่น ให้ดูตัวเอง ให้ดูตัวเอง อยู่หม่องสถานที่ใดเพิ่นก็เว้าแนวนี้เบิด แต่ว่าเฮาจะอธิบายลึกละเอียดกว่าเก่าอีกว่า ถ้ามีคนผู้ใดผู้หนึ่งนำความนินทาของผู้หนึ่งมาบอกแบบนี้แบบนี้ปุ๊บ เซาๆ อย่าปาก ให้เบิ่งเจ้าของเอาซะนะ หลวงพ่อว่าว่าจั่งซี้ก็ได้ แต่ย้านเขาว่าเจ้าของก็ดี เห็นบ่ ก็ให้อ้างได้ตัวนี้ อ้างได้เลย หลวงพ่อว่าให้เบิ่งเจ้าของเด้ ให้มีความสมัครสมานสามัคคีซึ่งกันและกัน ให้เป็นกัลยาณมิตรกัน เพิ่นให้ฮักกันดุจดั่งแขนขาอวัยวะเดียวกัน ทุกคนเจ็บปวดเจ็บป่วย หรือมีความเดือดร้อนเรื่องใด หลวงพ่อก็ซอยเบิดทุกคน มันบ่แม่นธรรมดาเด้ การสิมาเฮ็ดหรือเอาใจใส่ขนาดนั้น เพียงแต่ว่าบอก แม่นบ่ล่ะ บอก ก็มีความเดือดร้อนจำเป็น ก็เบิ่งอยู่นี่ล่ะเว้ย อิหยังก็ดีเนาะ ก็บ่แม่นว่าสิฟ้าวเฮ็ดนำไปสู่คนดอก เบิ่งเหตุผลนั่นนี่นั่นล่ะเว้ย นั่นแหละ สอนให้คนมีความสมัครสมานสามัคคีกัน ให้ฮักกัน ดุจดังแขนขาอวัยวะเดียวกัน ก็ยังเว้าดูๆ อยู่ ถ้าเรารักตัวเองจริงๆ แล้วล่ะก็ เราจะไม่ทำร้ายใครเลย เราจะไม่อิจฉาใครเลย เราจะบอกกล่าว เราจะตักเตือน จักบ่ คนที่บอกกล่าวตักเตือน เป็นดุจดังว่าเป็นผู้ชี้ขุมทรัพย์ให้ เข้าใจบ่ล่ะ คนไปแสวงหาทรัพย์สมบัติต่างๆ เช่นไปขุดทองบ่ ถ้ามีอีกผู้หนึ่ง ข้อยเห็นขุมทองอยู่หั่นเด้อนี่ นั่นเอาใจใส่แล่นเหมือนกับวิ่งใส่ขุมทอง เอาใจใส่เจ้าของได้บาดนี้ สำหรับธรรมะเนี่ย ถ้ามีผู้สิเซา หลวงพ่อบอกว่าบ่ให้นินทากัน ให้ฮักกัน เจ้ามาหยัง หลวงพ่อว่าให้คืนย้อนมาเบิ่งตนเองเด้อ ให้ละความยินดีพอใจและบ่พอใจของตนเองเด้อ นี่อ้างได้ นั่นแหละบุคคลผู้ชี้ขุมทรัพย์ จักบ่ล่ะ ต้องอธิบาย หลักการนี่ ความรู้นี่ นำไปใช้ได้ทุกสถานที่เด้อ ทุกๆ สถานที่ ผู้เพิ่นเป็นครูอาจารย์ทั้งหลาย เขาเจ้าบ่ยินดีบ่พอใจเด้ อันคนทะเลาะกัน คนอิจฉา คนริษยา คนกล่าวตู่ใส่ร้าย คนนินทา แม่นบ่ซั้น เขาเจ้าบ่พอใจดอก อยู่สถานที่ใดก็ซ่าง วัดใดก็ตามเด้อ และพวกเฮาจั่งว่าตักเตือนกัน มันแม่นธรรมดาเด้ อันแนวจั่งซี้ เริ่มแตกเป็นสองฝ่ายสามฝ่ายเข้า บาดนี้ ก็เอาความในนี่ไปเว้าทางนอก แม่นบ่ซั้น ทางนอกเขาบ่ได้รู้เรื่องอิหยังนำเด้ คือผัวกับเมียผิดกันนี่ ผู้อื่นมือที่สามบ่ได้รู้เด้ สิบอกให้ รู้เพราะว่าเจ้านั่นไประบายกับเขา เนาะ แม่นบ่ตาจุ้ย ถ้าบ่พอใจมันก็ปากันโลดไปหยังเนาะ เฮาบ่ได้เอาไปเว้าจักเทื่อเด้ แนวนั้น เฮาก็มีหลายคนคือกันเด้ เมียนี่จึงจื่อบ่ได้ ถ้าบ่พอใจกูปาเลยเดี๋ยวนี้ ตอนนี้เด้ บ่ต้องไปเว้าเรื่องของเขาเด้ เว้าจนจื่อบ่ได้ละ 700-800 คนหมดละ พอจื่อได้อยู่จักหน่อย จื่อได้ละ 700-800 อันเท่าใดพันนั่นจื่อบ่ได้ เป็นตาซังอยู่เด้ เนาะ ตาสิน หังบ่อึด ฮักคือเก่า นั่นแหละ เรื่องของผัวเมียเป็นเรื่องของคนสองคน บ่สมควรจะไปนำเรื่องข้อผิดพลาดซึ่งกันและกัน หรือเรื่องที่ตัวเองบ่พอใจเขา ให้คนอื่นฟัง เป็นคนนอก แม้นมารดาบิดา เข้าใจบ่ล่ะ แม้นพ่อกับแม่ก็ซ่าง บ่จำเป็นต้องไปเว้าอิหยังเลย ปรับปรุงกันในตนหั่นตั๊ว เพราะว่าทุกคนที่ไปเว้า คือเว้าเอาแต่ใจเจ้าของ ไม่มีใครเล่าความชั่วของตัวเองให้คนอื่นฟังตามความเป็นจริง มีแต่เล่าความเท็จ ใช่ปะ พวกทั้งหลายแล้วนี่ ตีหน้าเศร้าเล่าความเท็จทั้งนั้น ถ้าบ่พอใจก็เลิกกัน แล้วก็บอกเลิกกันเลยล่ะเนาะ แล้วสิไปอยู่นำกัน แล้วสิเอาเรื่อง นั่นแหละจั่งว่า ความในห้ามออก ความนอกห้ามเข้า ไฟในห้ามออก ไฟนอกห้ามเข้าเบิดนั่นแหละ ไฟเบิดนั่นแหละ ถ้าเรื่องจั่งซี้เนาะ นี่ก็เหมือนกัน เขาบ่รู้เรื่องหยังนำเด้นั่นน่ะ ผู้อื่นบ่รู้เรื่องหยังนำเด้ เรื่องของคนสองคนก็ดี นั่นแหละ ถ้าบ่พอใจกันก็คุยกันสองคนเถอะ สิไปอัน หยังเขาเอิ้นประจานเนาะ สิไปประจาน ไปโฆษณากล่าวตู่ใส่ร้ายเขา เจ้าของคือนอนนำกัน นั่นแหละ อีนี่บ่ดีแล้วเด้ เขาฮู้จักแล้วเด้ ผู้เขามีธรรม คนที่มีธรรมเขาสิแยกแยะเป็น แต่ว่าคนบ่มีธรรมหมุ่นอุ้ยปุ้ยก็แล้วกัน จักอันใดผิดอันใดถูก ส่งเสริมกันไปเลยในทางที่เลวร้ายเนาะ มึงคือบ่เฮ็ดจั่งซั้นซั้น มึงคือไปจั่งซี้ซั้นไปเลยเด้ แน่นอน นั่นแหละ ธรรมคือความจริงของชีวิตนี่ นี่เป็นกุศลธรรม อันนี้เป็นอกุศลธรรม เข้าใจบ่นี่ จึงจะแยกแยะ แยกระหว่างคนกับมนุษย์ออก เข้าใจบ่ คนแปลว่าหยัง แปลว่าวุ่นวาย คณะ ภาษาบาลีบ่ได้เอิ้นว่าคน บ่ได้เขียนว่าคน ต้องใส่ไม้ง้ำจั่งเอิ้นว่าคน อยากว่าล่ะ ภาษาบาลีว่าคณะ แปลว่าหมู่มาก เรื่องมาก นั่นแหละ ภาษาไทยเรียกว่าคน แต่ว่าภาษาจริงๆ ในสมัยโบราณที่พุทธเจ้าเอิ้นมนุษย์ เข้าใจบ่ล่ะ แปลว่าผู้มีใจสูง แต่สิสูงตามคำแปลมันบ่เท่านั้นแหล้ว ผู้ฝึกหัดสามารถยกจิตใจให้ตนเองสูงได้ มนุษย์ คนเนี่ยเป็นภาษาไทย ถ้าเป็นภาษาบาลี ภาษานั้นแปลว่าคณะเนี่ยแปลว่าหมู่มาก แปลว่ามาก หมู่มากก็ต้องวุ่นวายตั๊วเนาะ นั่นแหละ ว่าตักเตือนเบิดทุกสำนักนั่นแหละ อยู่ไสก็แล้วแต่ บ่มีสำนักใด ครูบาอาจารย์องค์ใด ต้องการให้ผู้เข้ามาฝึกหัดนำผิดกันทะเลาะกัน บ่ถือกันดอก มีแต่ให้มีเกิดความสามัคคี สุขัสสะ สามัคคีนี่ ความสงบสุขทั้งหลายเกิดจากความสามัคคี เห็นบ่ล่ะ นั่นแหละ เมื่อเกิดจากความสามัคคีแล้ว จิตใจมันก็บ่เร่าร้อน มันก็กังวล แม่นบ่ การฝึกหัดปฏิบัติธรรมมันเกิดความผ่อนคลาย สบายใจ ง่าย สะดวก กับการทำสมาธิให้จิตตั้งมั่นได้ตั๊ว นั่นแหล้ว ง่ายตั๊ว นี่เว้าอยู่เรื่อยๆ เด้ อันหนึ่งมื้อนี้ เผลอคราวเดียวเอากันอีกแล้ว เนาะ มีนักปราชญ์ผู้รู้แล้วว่านี่ เอ้ย ไปเว้าเรื่องนั้นเรื่องนี้ อยู่หั่นอยู่นี่ ผู้นั้นจั่งซั้นจั่งซี้ อยากมาตรวจสอบฮอดทรัพย์สินกูบาดนี้ มึงมามื้อวานนี่เด้ อันนี้ เนาะ ก็ไล่ออกหนีไปแล้วล่ะ ผู้หนึ่ง แถมซ้ำมีคดีติดโตมาพร้อมเด้ อีอันนี้ พวกเจ้าฮู้จักอยู่ดอก มันชื่อว่าใดก็ลืมชื่อมันละ มันชื่อว่าใด ฮะ อีทอมขี่นั่นน่ะ อีนั่นติ มีคดีติดโตมาพร้อมเด้ อีอันนี้ เป็นคนหลอกลวงมาแต่เก่าดั้งเดิมเด้ มาแม่มึงว่ากูย้านมึง ดีตั๊วเขาบ่มาเอามึงแหม ไปก่อนนะ นับว่าเป็นเมตตาอย่างยิ่งเลยเด้ กูไล่มึงหนี ถ้ามึงอยู่นี่มึงบาปหลายเด้ เข้าใจบ่ล่ะ เขาก็สิมาจับมึงอีก นั่นล่ะ คิดว่าเฮาบ่รู้ มันบ่แม่นดอก พู้น เขาก็เอาบัตรประชาชนไปสแกนเบิ่งในสถานีตำรวจพู้น ผู้ใดหนีคดีหม่องใดหม่องใดมา เขารู้เบิด เขาบอกให้หนีก่อน ว่าเขากำลังตามโต เข้าใจบ่ล่ะ แล้วมาสร้างคดีใหม่อยู่ในเฮานี่อีก หากบ่ทันเป็นคดีดอก สร้างว่าตัวเองดี ยกตนเองว่าตนเองดี นั่นแหละ แต่คนอยู่ในนี่ เห็นบ่ เพราะบ่สังเกตตัวเอง ยุยงให้คนอยู่ในนี่ผิดกันเองนี่ แต่ของก็มาอยู่ก่อนมันอีกตั้งโดน แม่นบ่ เวลามันไปเว้าเรื่อง เว้านินทา เว้าพื้นผู้นั้นผู้นี้มาให้ผู้นี้ฟัง ที่บอกไว้ว่านนี่ เฒ่าสิตายแล้วยังบ่จักเบิ่งเจ้าของ ยังไปเชื่อเด็กน้อยเลี้ยงหมาอยู่ บ่ได้แม่นเลี้ยงแกะเด้ เลี้ยงหมา จักบ่ล่ะ ผู้นี้คือบ่เตือนเขา เซาอย่าเว้า เฮามาอาศัยอยู่นำเพิ่น เฮามานี่ ตอนเขามากราบเพิ่น มาขออยู่นำ ปณิธานตั้งไว้ หรือความตั้งใจว่าจั่งใด ตั๋วเพิ่นติ มาขออยู่อาศัยอยากปฏิบัติธรรมนำ บ่แม่นบ่ แม่นบ่ล่ะ แต่ละคน แต่ละคน พวกมาอยู่ก่อน พวกเฒ่าๆ นะ นั่นแหละความมีอัตตา ความมีตัวตน ความเห็นแก่ตัว ความยกตนว่าเจ้าของดี เขาเอาความเว้าพื้นผู้นี้ เอา เว้าพื้นผู้นี้ ให้ผู้นี้ฟัง ในสามคนมันเว้าพื้นเบิด เรียกว่านินทาทั้งเบิด เข้าใจบ่นี่ คนที่บ่มีสัจจะ บ่เป็นตามความจริง คนโกหก อย่าคิดว่าเขาจะไม่ทำชั่วอย่างอื่น อยากว่าล่ะ จั่งซั้นแล้ว หมู่ภิกษุสงฆ์ก่อนสิบวชนี่ก็เหมือนกัน เฮาตรวจสอบประวัติเบิดเด้ล่ะ ตั้งเก้าคดีมันก็มี แต่ว่ามันพ้นแล้ว เขาขอโอกาส ขอแก้ตัว เฮาก็ให้โอกาสให้แก้ตัว แม่นบ่ล่ะ นั่นแหละ ก็จั่งบอกแล้วว่า ผู้ใดสิบวชจั่งซี้ก็มาโลด แต่ว่าอย่าเอาคดีมานำเด้อ บางทีมันมีหลายเคสเด้ เขาไปจับเอาในโบสถ์ อยากบ่ล่ะ เขาจับเอาในโบสถ์เลยเด้ จั่งซั้นแล้ว บางคนมาบ่อยากเปิดเผยตัวเอง เอามันหนีคดีมาหยัง แม่นว่าซั่น บ่เปิดเผยตัวเองบ่ได้ เฮาให้เปิดเผยอยู่แล้ว ก็เฮาถ่ายรูปลงอันนี้อยู่แล้วหั่นนะ ลงโซเชียลอยู่แล้วนั่นนะ โอ้ เว้าฝรั่งก็เป็นบัดนี้ โซเชียลว่าซั่น ตัดสิน เว้าฝรั่งก็เป็นกูบาดนี่ นั่นแหล้ว เขาแชร์ เขาเชอหยังอยู่แล้ว นั่นแหละ สิมาปิดบังตนเองเฮ็ดหยัง ต้องบริสุทธิ์ใจมาตั๊ว บริสุทธิ์ใจในการเข้าหาหมู่คณะ บริสุทธิ์ใจในการมาหาเพิ่น มีความประสงค์อยากบวช เขาก็บอกอยู่นี่แหละว่า ผมเป็นคนเลว ผมอยากเป็นคนดี ให้โอกาสผมได้บ่ ได้ คดีผมก็พ้นเบิดแล้วนี่ เขาก็บอกอยู่นี่ล่ะ เฮาก็ไปตรวจเบิ่งก็อีหลี เก้าคดี จั่งซั้นแหล้ว นั่นแหละ หลายๆ คนก็มีอยู่นะ เอาเพิ่นแค่อัน ยา 2 เม็ดจั่งซี้ก็มี บางคนจกชิงวิ่งราวก็มี ปล้นก็มี จั่งซั้นแหละ แต่เฮาก็ให้โอกาส แต่ว่าตัวเองจะให้โอกาสตัวเองหรือไม่ ก็ยังเว้าอยู่ สถานที่นี่เป็นสถานที่ฝึกตนสร้างคนให้เป็นพระเด้ เห็นบ่ ฝึกตนสร้างคนให้เป็นพระ ให้เป็นผู้เสียสละ คำว่าพระ จั่งซั้น ให้ละความเห็นแก่ตัว ให้เสียสละเพื่อผู้อื่น ที่ถามอยู่เรื่อยๆ แต่พวกเจ้าเกิดมาเนี่ย เคยเฮ็ดอิหยังให้ผู้อื่นโดยบ่หวังสิ่งใดตอบแทนอยู่บ่ เคยมีบ่ ถามเจ้าของเบิ่งคักๆ เด้อ พวกเจ้าเคยเป็นมนุษย์จักเทื่ออยู่บ่ หรือเป็นแต่อมนุษย์เนาะ อมนุษย์คือเดรัจฉาน หาอยู่หากินงุ่มง่ามอยู่เจ้าของ บ่ได้สนใจว่าไผสิทุกข์ยากลำบาก พอจกฉกชิงวิ่งราวเอาก็เอา พอลักก็ลัก พอโกหกให้ผู้อื่นเสียชีวิตและทรัพย์สินก็เฮ็ด มอมเมาผู้อื่น หลายๆ อย่าง มีอิทธิพลข่มขู่ข่มเหง เห็นแก่ได้ เห็นแก่ตัว แม่นบ่ซั่น มันทันได้แม่นคนเด้นั่นน่ะ เข้าใจบ่ล่ะ เลวร้ายยิ่งกว่าหมาซะอีกเด้ หมายังดีกว่าเด้ จั่งซั้นแหละ ถามตัวเอง ถ้าเกิดมาเนี่ย เคยทำดีอิหยังจักอย่างหรือยัง เอาคักๆ เด้ คำว่าดีในศาสนานี่ อย่างเช่นว่า การช่วยเหลือบุคคลผู้อื่น โดยไม่หวังสิ่งใดตอบแทน นั่นจึงเรียกว่าดี นอกนั้นถ้าหวังสิ่งใดตอบแทนแล้วไม่ดี เห็นแก่ตัว เพราะเอาของน้อยไปแลกของมาก ยกตัวอย่างเช่น การให้ทาน ใส่ซอง 100 อยากได้เงินล้าน เอา 100 ไปแลกล้าน สาธุ ผู้ข้าถูกลอตเตอรี่แจ็คพอต 80 ล้าน 90 ล้าน 1,000 ล้าน แม่นบ่ จั่งซั้นแล้ว นั่นแหละ มันบ่ได้เอิ้นว่าทำบุญ นั่นแหละ บ่ได้เอิ้นว่าทำบุญเด้อ อันถ้าไปเฮ็ดจั่งซั้นแล้ว เอาของน้อยไปแลกของมาก ด้วยความเห็นแก่ตัว ถ้าได้แล้วสิเอาเงินไปหยังล่ะ แม่นบ่ล่ะ จั่งซั้นแล้ว เอากินเหล้าเมายาก็มี เอาไปจ้างคนฆ่ากันก็มี แล้วหลายอย่างอยู่เด้อ นี่ แต่ขนาดมาทำบุญทำทานในพุทธศาสนา ในศาสนาแท้ๆ นี่ ก็ยังขอแหม สิไปสายหยังกับซอยผู้อื่น โดย ตะกี้เฮาบ่เคยเข้าวัดเข้าวา บ่เคยฟังธรรมเด้อ ขนาดเอาเงินให้พ่อแม่ หานั่นหานี่พ่อแม่กิน มันยังทวงบุญคุณเลย แม่นบ่ล่ะ ต้องยอมรับตนเองเด้อว่าตนเองเป็นบ่ ขนาดนั้นเด้ แล้วพ่อแม่บางคนก็บ่ทวง บางคนก็ทวงคือกัน กูอุ้มท้องมา 9 เดือน 10 เดือนคือกันนั่นแหละเนาะ จริงๆ แบบนี้ก็มีเด้ นั่นแหละ อันนี้เว้าเรื่องเฉพาะผู้เป็นลูก บางคนก็ทวงบุญคุณพ่อแม่เด้ นั่นแหล้ว ว่าเจ้าของได้เลี้ยงลูกมาก็เบิ่งเอา เชื่อว่าเขาสิหากินเป็นเนาะ ตัวเองก็เหมือนกันเด้อ จักปีมัน 10 ปี 20 ปีพุ้นเด้นะ จั่งหากินเป็น นั่นแหละ พวกเนรคุณส่วนมากก็คือว่าเฮ็ดน้อยๆ แล้วก็พูดมากๆ เนาะ ทำน้อยแต่พูดมาก พวกนี้ หลายอย่างอยู่ดอก เหมือนกันกับทานน้อยๆ แต่อยากได้ 100 ล้านเนาะ เหมือนกัน แหละ ถือว่าเตือนพวกเฮา ต่อไปนี่ก็เตือนกันแน่เด้อ ถ้าคนนี้เอาไปนินทาคนนี้ เว้าพื้นกัน คนนี้เป็นจั่งซั้นจั่งซี้จั่งซี้ โอ้ย อาจารย์บอกให้เบิ่งเจ้าของเด้ เด้อ มันเป็นจั่งซั้น เห็นว่ามันเริ่ม มันแตกไปเรื่อย แตกไปเรื่อยเนาะ นั่นแหละ จั่งว่าให้เตือนกัน บ่แม่นว่าหูผึ่งมันเว้าให้กูว่าจั่งใด๋ก็ บ่แม่นแบบนั้น มันเว้าให้กูว่าจั่งใด๋ นั่นเห็นว่าโตกูยังมีอยู่ พอใจกับบ่พอใจยังมีอยู่ มันเว้าไปเบิดซุคนอยู่แล้วล่ะ มันเป็นผู้รู้ผู้ตัดสินในผิดในถูก เอาไปมามันเว้าฮอดอาจารย์ แม่นบ่ล่ะ ว่าหยัง มันบ่ฮู้บ่มาขออยู่นำกูนี่เนาะ จั่งซั้นเด้ล่ะ กูก็อยู่แต่กูผู้เดียวมาโดนแล้วเด้ เนาะ เฮาบ่ไปไสจักเทื่อเด้ เฮาอยู่แต่หม่องเก่านี่แหละ นั่นแหละ เว้าให้รู้โต ไผสิว่าอวดก็อวดตั๊ว ก็อวดเนาะ ไผสิว่าอ้างก็อ้างตั๊ว กูบ่สำเร็จกูบ่อ้างเด้ล่ะ คนสำเร็จแล้วมันอ้างจั่งใด๋ก็ได้ตั๊ว แม่นบ่ บ่คือคนบ่สำเร็จเด้ อ้างจั่งใด๋บ่ขึ้นเด้ นั่นแหละ คำว่าความดีอยู่ที่ใจนั่น บ่แม่น ผิด ความดีต้องกินได้ นอนก็ได้ จับต้องสัมผัสได้ ห่มผ้าก็ได้ ใส่เสื้อผ้าก็ได้ กินอิ่ม นอนหลับได้ มันต้องมีรูปธรรมเกิดขึ้นตั๊ว ซุมื้อนี้มันต้องเว้าจั่งซี้ มันแค่เริ่มต้นจากใจ เริ่มต้นจากความคิด ถูกผิดอยู่ที่การกระทำพุ้นบาดนี่ เป็นรูปธรรมขึ้นมาตั๊ว แต่ว่าเจ้าของดีสิได้หม่องมึงสร้างไว้ นั่นบ่ล่ะ บ่แม่นเว้าเอาไปยกอ้างแนวผู้อื่นตาก็บ่เห็น สิได้บ้านมึงเฮ็ดไว้คนอยู่ อันนี้มาแม่ กุฏิกู 300 หลังหรอ ก็นี่ตั๊ว ก็เห็นอยู่แหม ก็มานอนได้ อาบได้ กินได้แท้ๆ น้ำก็ดีเนาะ ข้าวก็มีให้กินอยู่พุ้น ผู้ใดตกทุกข์ได้ยากลำบาก ลูกเต้าเหล่าหลาน บ่มีเสื้อผ้าใส่ หรือบ่มีเจ็บไข้ได้ป่วย เฮาก็ดูแลเอาอย่างดี แน่ แม่นบ่ซั่น นั่นแหล้ว เมื่อถ้ามันสำเร็จแล้วมันเว้าอ้างได้เบิดเด้ล่ะ ก็มันเห็นอยู่แหม ขี่รถกูไปเว้าพื้นกู โอ้ย ขี่รถเฮาไปนินทาเฮาว่าเฮาบ่ดี แต่ว่าบ่ได้ไปกินข้าวกับผู้เว้าให้เขาฟังเด้ มากินข้าวอยู่ในเฮาคือเก่าอยู่ โอ้ย อีห่าลูกเขาอีแตดหมา หลายคนนี่ได้เป็นแนวนั้น จั่งซั้นแหล้ว ว่ากูย้าน กูบ่ได้ย้านไผเป็นใด คดีเบิดอายุความปี 79 15 ปี ธรรมดาวะ เอาแม่ กูจะบอกเขาไปจับเอาซ้ำละ กูก็ส่งหนีนั่นแหละ จั่งซั้นแหล้ว 15 ปีพุ้นเด้ ยังอีกอยู่นั่น ยังอยู่อีกนั่น จักว่าล่ะ ว่ามันสิย้านนะ บ่ได้ย้านเด้ มันบ่ย้านผู้อื่นเด้ เฮาย้านเจ้าของ จักว่าล่ะ ย้านเจ้าของ ก็เลยต้องเอาธรรมะเข้ามา เป็นน้ำดับไฟในหัวใจเจ้าของเอง คนเฮามันอวดดีอวดเก่งเห็นแก่ตัวเบิดนั่นแหละ มันจั่งมานั่งคอมอแค่แม่อยู่นี่ อยากบัดนี้ ฮู้จักนั่งคอมอแค่แม่บ่ คือกบคือเขียดเนี่ย จั่งมานั่งสะหล่อนอยู่นี่ อยากว่าไผก็ซ่าง มันอวดดีนั่นแหละ แม่นบ่ล่ะ มันจั่งพากันเกิดอยู่นี่ แต่มันดีมันจะมาเกิดหาแม่มันหยัง ไผก็เลยเนาะ แล้วแต่ของดีสิมาเกิดเฮ็ดหยัง มันจะบ่ได้ดีเบิดตัว อย่างมันอวดดีพร้อมเนาะ เห็นแก่ตัว อวดดี อวดเก่ง จั่งซั้นแหละ ตั้งจุดหมายไว้แหน่ แต่ละคน ชาตินี้ลองถิ่มมันลองเบิ่งดู ถิ่มความเห็นแก่ตัว ถิ่มความคิดเห็นต่างๆ สารพัด ทิ้งความเชื่อ ทิ้งความเห็น ทิ้งความคิดต่างๆ ต่อไปนี้เฮาสิบ่เชื่อความคิดเจ้าของเอง รู้จักบ่ล่ะ เข้าใจบ่นี่ ถ้าบ่เชื่อความคิดเจ้าของแล้ว ถ้าเฮาบ่เชื่อความคิดผู้อื่นพร้อม เฮาถิ่มเบิด การนำความคิดผู้อื่นมาพิจารณาต่างๆ นานา ก็เพราะว่าความคิดเจ้าของล่ะเป็นผู้ดึงเข้ามา การเชื่อความคิดผู้อื่นก็ตาม คำว่าปล่อยวางคือมันต้องบ่คิดหยังเด้ คือมันบ่เชื่อความคิดไผพร้อม บ่เชื่อความคิดเจ้าของพร้อม มันก็วางความเห็นใดๆ ทั้งปวง บ่มีผิด บ่มีถูก บ่มีบุญ บ่มีบาป แม่นบ่ซั่น จั่งซั้นตั๊ว นั่นแหล้ว บัดนี้พวกมารับปฏิบัติธรรมอยู่นี่ เขาเว้าพื้นนินทาให้ผู้นั้นผู้นี้ฟัง นินทาผู้อื่นฟัง คิดอยู่บ่ เขาสิบ่เอาเรื่องของเจ้าของไปนินทาให้ผู้อื่นฟังเหมือนกัน แม่นบ่ซั่น เบิ่งเจ้าของโลด ไผก็ดี เว้าพื้นผู้นี้ แล้วก็ไปเว้าพื้นผู้อื่น อันอยู่ในกันสามคน เว้าพื้นผู้ที่สี่ซะก่อน สิบ่อยู่ในวงเนาะ บัดนี้ผู้ถืกเว้าพื้นมาอยู่ในวง แต่ว่าอีกผู้หนึ่งหนีออกในวง ก็เว้าพื้นผู้หนีออกในวงนั่นแหละ ลองเบิ่งไว้ ถ้าว่าบ่แม่น แม่นเบิดอยู่ในนี่ จักว่าล่ะ แม่นเบิดเลย ช็อตๆ ช็อตๆ แม่นเบิด บ่ผิดจักคนก็แล้วกันนา เนาะ ต้องยอมรับตัวเองตั๊ว ก็มันเชื่อความคิดเห็นเจ้าของนั่นแหละ ผู้นั้นบ่ดี ผู้นี้บ่ดี แบบนั้นบ่ดี อีนั่นเฮ็ดบ่ถูก จั่งซั้นจั่งซี้นี่ เห็นบ่ มันหลงอารมณ์พอใจและบ่พอใจของเจ้าของเด้ล่ะ ถ้าเขาย้องพอใจเด้ เนาะ ถ้าเขาด่าบ่พอใจเด้ เป็นหยัง เอาความคิดเจ้าของนั่นแหละ เชื่อความคิดเจ้าของนั่นแหละ เอาความคิดเจ้าของเป็นใหญ่ เชื่อความคิดตัวเองเป็นใหญ่ จากการได้ยินได้ฟังได้รู้ได้เห็น เมื่อได้รู้ได้เห็นก็ยืนยันตัดสินผิดถูก ในเมื่อผิดเจ้าก็ไปเกิดกับสิ่งที่เจ้ายึดมั่นถือมั่นว่าผิด ในเมื่อยึดมั่นถือมั่นว่าถูก เจ้าก็ไปเกิดกับสิ่งที่ว่าถูก จิตเจ้ามีที่ตั้งทั้งหมด จักบ่ล่ะ ตั้งไปแล้วในภพ ภพเป็นดั่งพื้นนา ย่อมจิตมีที่ตั้ง ตั้งตรงใด ในบุคคลนั้นที่ผิดที่ถูก ในเรื่องนั้นที่ผิดที่ถูก พุ้นน่ะ ลองเบิ่งแหมวะ ถ้าว่างปราศจากความคิดพุ้นล่ะ จั่งสิรู้ได้แนวมัน แต่ว่าเว้าให้ฟัง พอให้ข้อคิด นัยยะ เรียกว่าข้อคิด แต่ว่าเฮาบ่สรุปเด้ ผิดหรือถูก พวกเจ้าสิเป็นผู้ว่างหรือบ่ว่างก็ซ่างเด้ อันนั้น แม่นบ่ล่ะ และฟังไว้จำไว้ ผู้อยู่ก่อนก็ดี เวลาผู้ใดเป็นนั่นนี่มา คือเว้านินทาให้บอก หลวงพ่อว่าให้เบิ่งเจ้าของเด้อ ตั๊ว เว้าอย่างนิ่มนวล จักบ่ล่ะ ตราบใดที่เฮายังเชื่อความคิดเห็นของเฮาอยู่นั่นน่ะ เฮาก็ยังเวียนว่ายตายเกิดกับความคิดเฮาเองเด้อ ก็บอกจั่งซี้ก็ได้ แม่นแต่ของว่างบ่ได้ก็บอกกัน เพื่อความสามัคคี นั่นแหละ ให้มันเกิดความสามัคคีในนี่ มันก็อยู่นำกันง่ายตั๊ว เนาะ ถ้ามันผิดกันแล้ว มันอยู่นำกันยากเลย แม่นบ่ล่ะ คับที่อยู่ได้เด้ เนาะ แต่คับแค้นใจนี่อยู่ยาก ความบ่พอใจนั่นแหละ คับแค้นใจก็เลย คับที่อยู่ได้ คับแค้นใจนี่อยู่ยาก จั่งซั้น ยายตุกตักเจ้ายังย่างอยู่เท่านั้นน่ะ มาทางไหน มานั่งหั่นน่ะ ผีบ้า หัวซะสั่น หัว โอ้ย มีผีบ้าอยู่ตัวเดียว เพราะได้ด่า นั่นแหละ ให้เตือนตัวเอง บอกเจ้าของเอง อย่านำความของผู้นั้นผู้นี้ไปส่อสับเพิ่น เฮ็ดจั่งใดก็ซ่าง มันปิดบังบ่ได้ดอก มันก็เปิดเผยคือเก่าหั่นล่ะเนาะ และทุกๆคน แม่นผู้สิเดินทางเข้ามาใหม่ก็ตามเด้อ ไถ่ถามเจ้าของ กูมาหยัง เรามาทำอะไรที่นี่ เรามาทำอะไรอยู่ที่นี่หนอ ผู้อยู่เก่าก็เหมือนกัน ให้ตักเตือนกันด้วยความหวังดีเด้ บ่แม่นให้คอยตามกัน เวลาเขานินทากัน นั่นแหละความเห็นแก่ตัว มันละเอียดอยู่เด้ ธรรมะอันนี้ เข้าใจบ่นี่ ที่เว้าอยู่นี่ ถ้ามีผู้ใดสับซ้อซึ่งกันและกัน นินทากัน ให้บอกโลด คนเฮาที่บอกโดยบ่มีเจตนาน่ะ มันโลงๆเด้ นั่นแหละ ให้บอกกันโลด เอาคำหลวงพ่อไปเว้าก็ได้ตั๊ว หลวงพ่อว่าให้เบิ่งเจ้าของ นั่นว่าซั่น หลวงพ่อว่าให้ถามเจ้าของว่า เฮามาหยังนี่ เรามาทำอะไรที่นี่ จักบ่ล่ะ นั่นแหละ บ่แม่นมาคุมหมู่ บ่แม่นมาเป็นผู้จัดการนะ จั่งซั้น ธรรมะทั้งเบิดเพิ่นให้ละตัวเองเด้เนาะ นั่นล่ะ จั่งว่าหลายๆอย่างที่ให้เกิดความสมัครสมานสามัคคีซึ่งกันและกัน สมังคี กัลยาณมิตตัง เมื่อหมู่กัลยาณมิตรมีความสมัครสมานสามัคคีซึ่งกันและกันแล้วนี่ก็ นัตถิสันติปรังสุขัง เสมอด้วยความสงบอันเกิดจากความสามัคคีก็ไม่มีอีก สงบภายนอกแล้ว จักว่านี่ ก็สู่เข้าสู่สงบภายใน ภายในใจ มันตายใจ มันเย็นใจ มันก็อยู่นำกันโดยบ่มีความกังวลสงสัยตั๊ว นั่นแหละ การภาวนาก็ง่ายขึ้นตั๊ว บัดนี้ ทั้งเบิดนี่มันมาภาวนาเพื่อให้เห็นความรู้สึกเจ้าของเอง ในความพอใจบ่พอใจเด้ ภวะนี่แปลว่าภพ นานี่มาจากคำว่านะโม แต่เอามาต่อใส่กันเลยเอิ้นว่าภาวนา ทำความรู้สึกของตัวเองให้เกิดขึ้นเด้ คำว่าภาวนาจริงๆ คำแปลมันนี่ จักว่านี่ เฮาทับศัพท์เอาเลยเด้ เป็นศัพท์ที่ออกจากความรู้สึก เข้าใจบ่นี่ เป็นของจริงที่ออกแทนความรู้สึกนี่ นำคำเว้าออกมาสื่อสารยาก นั่นแหละ ที่บางครั้งเฮาเคยได้ยินธรรมะนี่ บ่แม่นคำพูด ไม่คำเขียน เข้าใจบ่ล่ะ แต่ว่านี่เฮาก็ต้องอาศัยสมมุตินะ สมมุติทั้งเบิดมาเฮ็ด สมมุติที่มาคุยกัน มันจั่งเข้าใจกัน นะ อย่าตอกย้ำซ้ำเติมเข้าไปอีก เวลาเห็นคนนินทากันก็เตือนกันเด้อ เตือนกัน แล้วก็คนที่เข้ามาใหม่หรืออยู่เก่าเดี๋ยวนี้ก็ตาม ถามตัวเองซ้ำๆอีกทีหนึ่ง เรามาทำอะไรที่นี่ กูมาเฮ็ดหยังอยู่นี่ และจุดมุ่งหมายของกูนี่คือหยัง เข้าใจบ่ล่ะ ถ้ามันเข้าสู่วิกฤตทางความคิด คำพูดของคนอื่นจักทำอะไรเราไม่ได้เลย ถ้าเราไม่นำมาคิด เบิ่งดูเพิ่นให้กำจัดความคิดเจ้าของเด้ ถึงขั้นวิกฤตมันก็ดี เข้าใจบ่นี่ คำพูดของคนอื่นจักทำอะไรเราไม่ได้เลย หากเราไม่นำเข้ามาคิด แปลว่ากำจัดความคิดเจ้าของเด้นี่ จักว่าล่ะ นี่แหละ ไผสิเว้าว่าจั่งใดก็ซ่างได้บาดนี้ นี่คือวิกฤต หลังจากตักเตือนกันบ่ฟัง แล้วก็นี่ อยู่กับลมหายใจ มันก็ตัดความคิดเองดอก เฮ็ดไปนะ ฝึกไป ทุกคนเกิดมานี่ตายเบิด แน่ เฮามีความตายเป็นจุดหมายของกายอันนี้อยู่แหม ชีวิตเฮาสั้นๆหนึ่งเด้ เวลามันน้อยลง น้อยลง สั้นลง สั้นลงเด้ จั่งคิดว่าเจ้าของสิบ่ตายมื้ออื่นมื้อฮือนี่ มันบ่แม่นเด้ ให้เฮาเป็นคน มีชีวิตอยู่เพียงแค่วันเดียว แม้ในวันนี้ขณะนี้เท่านั้นเด้ แม่นบ่ล่ะ อย่าคิดว่ามื้ออื่นมันยาว ถามตนเอง เราเคยทำอะไรไว้ให้กับโลก เข้าใจบ่นี่ จุดหมายเฮาอยู่ไส ชาตินี้จักสิเป็นชาติสุดท้ายบ่ เป็นเพียงคือบ่ติ ตั้งจุดหมายไว้แล้วถิ่ม ลืมจุดหมาย อยากว่า เอาชาตินี้กูต้อง บ่ต้องกลับมาเกิดอีกแล้ว ให้มันเป็นชาติสุดท้าย ให้มันได้นิพพาน ให้มันเป็นอรหันต์ แล้วก็ลืมไป แล้วอยู่ในปัจจุบัน จุดหมายมันไว้ แล้วก็อยู่ในปัจจุบัน นั่นแหละ สร้างเหตุในปัจจุบันให้ดีที่สุด นะ แต่ให้ระลึกอีกอย่างหนึ่ง ความดีกับความเลว บ้า มันเหลียวเห็นหรือยัง เดี๋ยวนี้ไผก็เลยเนาะ อย่าคิดเด้ว่าเจ้าของดี ต้องเอาธรรมเข้าจับ เอาธรรมเข้าเทียบ เอาธรรมแว่นส่องธรรม คือเอาธรรมมาเทียบเจ้าของ มาตรวจเจ้าของเอง สิเว้าตักเตือนอยู่เรื่อยๆ มันสิหยังกะด้อแท้สู ภาษาเกิดมาหากินซ้ำตาย สูสิใหญ่ไปไสเดี๋ยวนี้ สูสิรวยไปไสเดี๋ยวนี้ สูอยากยิ่งใหญ่มีอิทธิพลไปไส ยิ่งใหญ่มีอิทธิพล สูก็บ่มีอิทธิพลเหนือความเจ็บ ความปวด ความป่วย และความตายได้ดอกนา ทำกรรมชั่วอันใดไว้ มันก็ได้รับผลของกรรมชั่วอันนั้นคือเก่า อย่าคิดว่าสิหนีพ้นนา เพียงแต่เวลามันทันได้ถึง แม่นบ่ล่ะ แต่ทำความดีก็หนีบ่พ้นความดีคือกัน ก็ได้รับกรรมดีนั่นเอง แล้วภาษาเกิดมาหากินซ้ำตาย อย่าไปงึดนะ ผู้ใดสิมีธรรมศักดิ์ใหญ่แหม สิ่งที่มีคุณค่ายิ่งกว่าชีวิตของเฮาเอง ธรรมะ ความจริง นี่ อนิจจัง ทุกขัง อนัตตา อริยสัจสี่ นี่คือทุกข์ ทุกข์เพราะว่ายึดกาย ทุกข์เพราะว่ายึดความคิดเห็นของเจ้าของ ยึดความคิดเห็นเจ้าของ นี่ยึดรูปกับนามในตนนี่ เห็นบ่นี่ นี่ทุกข์มัน นี่แหละตัวทุกข์มันก็เลย ยึดมั่นถือมั่นนี่แหละ สาเหตุแห่งทุกข์เกิดจากความอยาก อยากก็อยากให้ตัวเองจีรังยั่งยืน อยากให้ตัวเองมั่นคง อยากให้ตัวเองใหญ่ อยากให้ตัวเองมีอิทธิพล อยากให้ตัวเองอิหยังที่เหนือกว่าหมู่คือเก่าตั๊ว นั่น ยึดมั่นถือมั่นในกายในใจเจ้าของคือเก่าอยู่ เห็นบ่ นั่นแหละ สาเหตุแห่งความทุกข์ก็ดี ทุกข์เพราะว่ายึดในรูปกับนามนี่แหม เท่านี้หนึ่งเด้ ตัวทุกข์มันบาดนี้ สาเหตุแห่งทุกข์มันเด้ ไปก็อยากนั่นแหละ ก็อยากก็มารวม บ่อยากแก่ มันเป็นไปได้อยู่บ่ มึงสิเอาอิทธิพลใดมาบังคับบ่ให้แก่ ผู้ใดมีอิทธิพลเหนือโลกนี่ก็ดี นะ เว้าถึงแม้กระทั่งพระเจ้าจักรพรรดิน่ะ ก็ยังต้องแก่ ต้องเจ็บ ต้องตายคือเก่าอยู่แหม ภาษาหยังอันซ้ำขมอดแค่แม่นะหมู่นี้เนาะ พระเจ้าจักรพรรดิมีอายุ 80,000 ปี ปกครองโลกทั้งสี่ บัดสิตายก็เศร้าหมองอยู่ แน่ มันย้านตายอยู่แหม นั่นเห็นบ่ ยึดหยังเอา ยึดกาย ยึดกายไม่ให้แก่ ยึดหยังอีก นี่สาเหตุมันก็นี่ ยึดสมบัติ จั่งซั้นเด้ บัดนี้ อยากได้ อยากให้สมบัตินี่ อยากบ่ล่ะบาดนี้ อยากให้สมบัติคงที่ อยากให้กายสมบัติของเจ้าของเองก็คงที่เหมือนกัน บ่อยากตาย บ่อยากเจ็บ บ่ปวด บ่ป่วย แน่ มันฝืนธรรมะได้บ่บาดนี้ นี่คือความจริง ธรรมะนี่เป็นเรื่องจริงของทุกชีวิตสรรพสัตว์ ไม่ได้เลือกชนชั้นศาสนาใดๆทั้งสิ้น เสมอกันเบิด เอ้า ศาสนาอื่นๆ ที่ว่ามีศาสนาเกิดแล้วที่จะไม่แก่ไม่เจ็บไม่ตาย มันมีจักคนบ่เดี๋ยวนี้ แน่ มันหนีบ่พ้นความจริงไหม เกิดแล้วแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น ป่วยเหมือนกัน มีความรัก มีความปรารถนาสุขเหมือนกัน เกลียดทุกข์เหมือนกัน เนาะ จั่งซั้นแหล้ว เกลียดทุกข์เหมือนกัน บ่มีผู้ใดมักทุกข์ดอก นั่นแหละ จึงบอกว่าสิ่งที่มีคุณค่ายิ่งกว่าตัวเฮาเอง ยิ่งกว่าชีวิตเฮาเอง ยิ่งกว่าความคิดของเฮาเอง คือธรรมะ คือความจริงนี่เอง นั่นแหล้ว จะไปเว้าหยังกับผู้มันบ่รู้จักธรรมะธัมโม เนาะ ธรรมเมาทีเดียวนี่เนาะ อย่าธรรมเมาแล้วเมาธรรมเด้พวกเจ้า ตัวเองปฏิบัติดี ว่าเข้าใจว่าตัวเอง คนหลงคนเมา หลงธรรมเมาธรรมเด้อ เข้าใจว่าตัวเองปฏิบัติดี ตามรูปแบบ ตามนั่นตามนี่แบบนี้แบบนี้ เมื่อไปเห็นคนอื่นทำผิด เกิดความบ่พอใจ ไปยืนยันตัดสินว่าเขาผิดเขาถูก ว่าเขาบ่ดี เข้าใจว่านั่น เชื่อความคิดตัวเอง นั่นแหละหลงธรรมเมาธรรม เห็นบ่นี่ หลงเด่น จั่งซั้นแหละ เหมือนกันกับคนที่เขาเข้ามาบวชนี่ เขาบ่ทันได้รู้ ก็อย่าเพิ่งไปว่า เข้าใจบ่ล่ะ อย่าเพิ่งไปยืนยันตัดสินว่าผิดว่าถูกเด้ แต่เฮาเดี๋ยวนี้เฮายังบ่ยืนยันตัดสินผู้ใดผิดผู้ใดถูกเด้ ให้ข้อคิด ให้เนยยะ ให้ความคิด ให้ความเห็นซื่อๆ เด้ จะเชื่อหรือไม่เชื่อก็เรื่องของท่าน แม้แต่ความเชื่อเฮายังบ่ให้เชื่อ เบิ่งดู บ่ธรรมดาบ่ เขาไปเห็นจริง ปฏิบัติจริง เขาไปถึงตรงนั้นแล้ว จะเชื่อหรือไม่เชื่อก็ช่างอีก บ่ล่ะ ช่างแล้วเรื่องของเจ้าเด้ นั่นแหละ ผู้ใดยังไปหายืนยันตัดสินในนั่นนั่นนั่นนี่อยู่ นั่นชื่อเชื่อความคิด เชื่อความคิดเจ้าของเอง ที่ไปสรุปความเห็นไว้แล้ว ว่าผิดว่าถูกว่าบุญว่าบาป เข้าใจบ่ล่ะ นั่นแหล้ว ก็ยังว่าให้ละความคิด ก็คือว่าเฮาให้โอกาสกัน แต่ในพุทธศาสนาบ่ให้โอกาส ไผสิให้โอกาสวะ เนาะ เพราะว่าธรรมะนี่ไม่เป็นของใคร บ่เป็นของพระพุทธเจ้าเด้ธรรมะ มันเป็นความจริงเช่นนั้นอยู่ตลอดกาลทุกเมื่อ แม้นพระศาสดาจะอุบัติขึ้นหรือไม่อุบัติขึ้นก็ตาม เกิดแล้วต้องแก่ต้องเจ็บต้องตาย ทุกสิ่งทุกอย่างเป็นอนิจจังทุกขังอนัตตา บ่มีอิหยังจีรังยั่งยืนทั้งสิ้น แต่พระองค์เองสละตัวเองเพื่อจะค้นเอาความจริงนี่ ออกมาเพื่อแสดงให้พวกเฮาได้เห็น นี่เห็นบ่ คือจั่งพวกเฮามาพยายามค้นหาตัวเองนั่นแหละ นั่นแหละ ที่จริงทุกข์ได้มีค่าเนาะ บ่ซั้นเพิ่นสิแสดงอริยสัจสี่ว่า อริยะแปลว่าผู้ไม่เบียดเบียน เข้าใจบ่นี่ นี่ ทุกขังอริยสัจจัง นี่ ผู้ไม่เบียดเบียนบุคคลผู้อื่นแล้วนี่ เพราะเห็นทุกข์ในตนเอง เข้าใจบ่นี่ เมื่อเห็นทุกข์ในตนเองแล้ว จึงไม่เบียดเบียนผู้อื่น ทุกขังอริยสัจจัง ทุกขสมุทโยอริยสัจ สาเหตุแห่งทุกข์คือความอยากของตนเอง เห็นบ่ ทุกขานิโรโธ เมื่อทุกข์ดับไปสิ้นไป ถ้าเมื่อทุกข์ดับไปสิ้น หนทางแห่งการปฏิบัติเพื่อความดับทุกข์นั้นมีอยู่ เห็นบ่นี่ อริยะอัฏฐังมัคคังเสยยะทีทัง คือมรรคมีองค์แปด หนทางเพื่อการดับทุกข์นั้นมีอยู่ เข้าใจบ่ล่ะบาดนี้ ก็มีความเห็นตามความเป็นจริง สัมมาทิฏฐิ มีความเห็นตามความเป็นจริง เห็นจริง แต่ว่ายังละไม่ได้ นี่ก็อย่างหนึ่ง เห็นบ่ โอ้ มันสรุปลงแล้ว คนเกิดมาตายนี่ จริงหรือบ่จริง แต่ยังเชื่อว่าบ่ตายก็แล้วแต่ เห็นบ่ล่ะ จั่งซั้นแล้ว บาดนี้ คำว่าธรรมะนี่ บ่ได้เลือกชนชั้นวรรณะ ไม่ได้เลือกหญิงหรือชาย ไม่ได้เลือกศาสนาใดๆ ทั้งสิ้น แม้กระทั่งสัตว์ เห็นบ่นี่ สัตว์ก็เกิดแก่เจ็บตายคือกัน มันบ่ได้มีศาสนาเดียวเนาะ แต่เฮาสิว่าศาสนา มีศาสนาแปลว่าทางเดิน ศาสนานั่นศาสนานี่คือทางเดินของพุทธ ทางเดินของคริสต์ ทางเดินของอิสลาม ทางเดินของฮินดู ทางเดินของเขา เชื่อพระเจ้า เชื่อสิ่งศักดิ์สิทธิ์ ขอร้อง นั่นบ่ล่ะ ศาสนาเฮา พุทธแปลว่าหยัง รู้ตามความเป็นจริงเด้ พุทธธรรม นั่นแหละ เป็นหนทางของผู้รู้ตามความเป็นจริงเด้ นั่นแหละ หนทางแห่งความดับทุกข์ ทางนั้นมีอยู่ มรรคมีองค์แปด ถ้าเรามีความเห็นตามความเป็นจริงได้แล้ว แม่นสิบ่ทันละได้ก็ซ่าง แต่นี่ นั่นแหละเริ่มต้นแห่งการก้าวย่าง จักบ่ล่ะ เฮาเริ่มรู้ทางมันแล้ว เหลือแต่การเดินทาง จักบ่ สัมมาทิฏฐิ รู้ตามความเป็นจริง สัมมาสังกัปโป คิดเห็นตามความเป็นจริงในขณะที่ตา หู จมูก ลิ้น กาย กระทบสัมผัสในขณะปัจจุบัน และเอิ้นว่าดำริ เห็นบ่ มันแปลมาว่าดำริชอบ คนมันบ่ฉลาดปานนั้นดอก เนาะ มันก็คิดเอาแต่แนวมันพอใจหั่นเด้ ผิดหรือถูก เป็นไปตามกุศลหรืออกุศลนี่บ่รู้เด้ ดำริชอบนะ ว่ากูก็เอาตามกูมักนี่แหล้ว เนาะ มันบ่ได้คือเด้กับกุศลธรรมกับอกุศลธรรม ว้านำกันว่าธรรมคำเดียวซื่อๆ เด้ มันมีความเห็นถูกแล้ว ความดำริคือความคิด มันก็เป็นไปตามความจริง สัมมาวาจาก็เว้าจริง กัมมันโตก็ทำจริง อาชีโวก็ประกอบอาชีพโดยสุจริต บ่ขวางทางพระนิพพาน นั่นแหละ มีความเพียรพยายามตามความเป็นจริงพร้อม สัมมาสังกัปโป วาจากัมมันโต อาชีโว วายาโม มีความเพียร เพียรพยายามตามความเป็นจริง บ่เป็นเพียรตามความบ่จริง สัมมาสติเนี่ย ก็ระลึกนึกตรวจสอบตัวเอง สติ ตั้งแต่สัมมาทิฏฐิ สัมมาทิฏฐิ สัมมาสังกัปโป วาจากัมมันโต อาชีโว วายาโม สัมมาสติ ระลึกนึกเอาว่าสติ มีนัยยะกว้างขวางเด้ อันนี้ควร อันนี้ไม่ควร จากว่านี่ อันนี้ประโยชน์มาก อันนี้ประโยชน์น้อย อันนี้โทษทั้งนั้นนี่ รู้จักผลข้างเคียงทั้งเบิด มันก็จั่งเป็นสัมมาสมาธิได้ ก็จั่งเป็นจิตตั้งมั่น นั่นแหละ เว้าให้ฟังง่ายๆ ก็ได้ ถ้าเฮาบ่ยุ่งไปตำหนิติเตือนบุคคลผู้อื่น ความคิดของเฮาบ่ไปคิดหาบุคคลผู้นั้นผู้นี้ผู้อื่น นิพพานได้เลย รู้จักบ่นี่ มันบ่ได้ยากปานใดเด้ บ่ต้องว่าภาวนาอิหยังดอก ที่จริงมันก็ภาวนาของมันอยู่แล้ว แม่นบ่ล่ะ มันเป็นสื่อมันซื่อๆ เฮาสิเบิ่งแต่ความคิดเจ้าของกับลมหายใจเจ้าของนี่ คือบ่ไปคิดไปยุ่งไปยากกับไผเลยนี่แหม แน่นอน รู้จักบ่นี่ อันนี้บ่ได้แล้ว คราวเดียวผู้นั้นก็ซับซ้อนเรื่องนั้นเรื่องนี้มาให้ฟัง ฮะ มันเว้าจั่งใด ไป อยู่ว่าเด้ เนาะ จั่งซั้นแล้ว นี่ เชื่อความคิดเจ้าของ ฮู้ มันบ่ธรรมดาเด้ อันคำนี้ จักบ่นี่ คำพูดของคนอื่นจะทำอะไรเราไม่ได้เลย หากเราไม่นำเข้ามาคิด เบิ่งมันหยุดความคิดเจ้าของไว้เด้ จั่งซั้นแหล้ว ก็เฮาบ่ไปยุ่งกับผู้อื่นนี่แหม เข้าใจบ่บาดนี้ บ่ไปคิดถึง ฮู้จักไผก็ซ่างใน 100 ล้านคนนี่ก็บ่คิดถึงแม่งไผจักคน สัตว์ทั้งหลาย 100 ล้านชนิด กูก็บ่สนใจอีก เรื่องราวต่างๆ 100 ล้าน กูบ่สนใจอีก กูสนใจแต่กับลมหายใจกูนี่แหม มันไปหยังสิบ่ไปนิพพานเดี๋ยวนี้ แม่นบ่ แค่ความคิดเฮาบ่ไปยุ่งกับไผนี่แหม เข้าใจคำว่าบ่ยุ่งกับไผบ่เดี๋ยวนี้ แล้ว ถ้าเป็นหมู่พระภิกษุ บิณฑบาตมาพอได้อยู่กินก็อยู่แต่เจ้าของนั่นแหละ เขาถามอิหยังมาก็ตอบมันนั่นแหละ จบไป บ่ต่อความคิดเลยว่านี่ บ่แสดงความเห็นนะ พระประเภทนี้ก็มีเด้ สิบอกให้ แล้ว ตอนนั้นแล้ว บ่ค่อยบิณฑบาตตั๊ว เขาเจ้าเอาอาการปีติมันตั๊วเป็นอาหาร บ่ค่อยบิณ บ่ค่อยฉัน บ่ค่อยกิน อยู่ลำพังเฉพาะองค์เดียว หึง 60 พรรษาพุ้น ป๊าด ตัวเป็นธรรมดาบ่ บ่เหลียวเงยหน้าขึ้นฟ้าเลย ตั้งแต่บวชเข้ามาพุ้น แล้วก็บ่ ไม่ส่อสาดสายตาไปเกิน 1 ศอกของตัวเอง แสดงว่ามันต้องเหลือบลงอยู่ตรงนี้ เฉพาะนี่ไม่เกิน 1 ศอกของตัวเอง บ่สอดสายตาไปเกิน 1 ศอก บ่เงย บ่เอียวซ้ายเอียวขวา อยู่ถึง 60 ปี 60 พรรษา เวลาหน้านั้นฤดูนี้ก็เบิ่งดอกไม้มันตกมันร่วงเอา สัญญามันมีอยู่ แต่ว่าบ่ปรุงแต่งสัญญา ห่างฮู้ เข้าใจบ่ล่ะ แล้วก็อยู่ถ้ำผู้เดียวเด้ จั่งซั้นแหละ นั่นแหละ จนเพิ่นบรรลุแล้ว เด้ เพิ่นจั่ง พระราชาอยากทำบุญนำ นิมนต์จั่งใดก็ซ่าง กูบ่คิด เข้าใจบ่นี่ กูบ่สนใจว่าผู้นั้นสิบอกกูไปแนวใด แต่ว่าด้วยความกรุณา สงสารเด็กน้อย เด็กน้อยออกลูกใหม่ เอา บ่แม่นเด็กน้อยออกลูกใหม่ เด็กน้อยออกมาใหม่ๆ คลอด ได้บ่รู้กี่มื้อแล้ว จับมาไว้เป็น 100 คน พระราชา หาวิธีอยากทำบุญกับพระองค์นี้ อยากว่า เอาแม่เขาไปขังไว้ ผูกนมไว้ เอาลูกมันไห้แซวแซวอยู่ ด้วยความกรุณา ก็เลยออกไปให้ใส่บาตร แต่ว่าบรรลุแล้วเด้นั่น อยากว่าล่ะ ขนาดบรรลุแล้วยังบ่สงวน บ่อยากจั่งซั้นเด้ บ่อยากไปซ้ำเด้ บ่อยากยุ่งพร้อม นั่นแหละ ก็มีเด้ บ่แม่นว่าบ่มี นั่นแหละ จึงนำมาเปรียบเทียบว่า ถ้าเฮาบ่สนใจไผเลยนี่ บ่ไปคิดเรื่องผู้ใดเข้ามาเลยนี่ มันบรรลุ ก็ยังว่าอยู่ นั่นแหล้ว แล้วเพิ่นก็อยู่ในถ้ำเพิ่น 60 พรรษาเด้ เพิ่นสิบรรลุก่อนนั้นก็บ่แน่ โอ้ แต่ปานนั้นมันน่าจะเอา 7 มื้อส่ำตัวนั้น แต่ว่าเพิ่นในตำราเพิ่นบ่ได้กล่าวไว้ แต่เพิ่นอยู่ในถ้ำนั้นถึง 60 พรรษา โดยการบรรลุของเพิ่น เพิ่นเคี่ยวเข็ญตนเอง อยู่ถึง 7 ปี บรรลุนะ เอาลองเบิ่งเด้อ แต่ละคนอยู่ 7 ปีนี่ เนาะ บ่ต้องคิดถึงไผเลย เอาแบบเพิ่นนี่แหละ เอาแบบหลวงพ่ออันนี้ หลวงพ่อในตำรานั่นแหละ นั่นแหละ ตำราก็ซ่าง เฮาก็รู้ได้ความจริงมัน แน่ ฝึกเอาติ อยากรู้ไหม เนาะ แต่ว่าสิมาเสียเวลาฝึกคือเฮาเฮ็ดหยัง เอายอดมันมาให้เดี๋ยวนี้ไหม นี่ไหม อยู่แค่นี้หนึ่งไหม บ่ต้องไปคิดถึงไผนี่ไหม ลมหายใจกับทำความรู้สึกตัว รู้จักสติกับสัมปชัญญะบ่เดี๋ยวนี้ สตินึกถึงลมหายใจเข้าออก สัมปชัญญะคือรู้สึกตัว ณ จุดใดจุดหนึ่ง เป็นจุดเดียวนี่ ถ้าลมมันหายไปก็อยู่ ณ จุดเดียวนี่ อุณาโลม อุณาโลม เว้าอยู่เรื่อย หรืออยู่เฉพาะสัมปชัญญะในความรู้สึกตัวในกายนี่ กายเวทนาจิต จิตเวทนากาย บ่สนใจกับสิ่งทั้งหลายทั้งปวง คือธรรม บ่ว่านอก บ่ว่าใน มันบ่สนใจเสียอย่าง มันก็ละอันตัว อันแล้ว กายเวทนาจิตธรรม ธรรมเวทนาจิตกาย มันก็อยู่ในนี่ นี่ อยู่นี่โลด เอาแม่ 7 ปีได้เบิด ไผก็เลย เนาะ โว้ย มันฮอดบ่ฮอด 7 ปีพุ้นนะ แม่นบ่ นี่คืออย่างช้า อย่างช้าเด้นั่น แล้ว แต่อย่างเร็ว 7 มื้อ แต่อย่างกลาง 7 เดือน แต่อย่างช้า 7 ปี เอาให้อย่างช้าเลยเป็นเร็วพวกเจ้านั่นเนาะ 7 ปีได้เบิด ถ้าบ่อยากทุกข์ ถ้าบ่อยากเวียนว่ายตายเกิดมาทุกข์อีก เอา ตั้งใจใส่กับมันคักๆ เบิ่งก็ได้ มันสิไปไส สิไปสนใจกับคำเว้าไผเดี๋ยวนี้ เนาะ อย่าลืม สิ่งที่มีคุณค่า คุณค่ายิ่งกว่าชีวิตของเราเองคือธรรม แม่นบ่ล่ะ หรือผู้ใดเห็นอันใดมีคุณค่าก็ไปเกิดกับอันนั้นแหละ กับอันนั้นมีคุณค่าที่เจ้าของให้ความหมายมันแหละเนาะ เอาแม่ ภิกษุนักบวชมีโอกาส เต็มที่ในนี่แหละ เฮ็ดไป บืนฝืนดันไป อดข้าวอดน้ำก็มีเป็นธรรมดาตั๊ว แม่นบ่ล่ะ อดข้าวอดน้ำ อดนอน อดหยังไปตั๊ว ธรรมดา เฮาก็เฮ็ดมาพอแฮงเด้ เฮาจั่งเว้า ผูกเจ้าของใส่กกไม้หมดนั่นแหล้ว ผูกทั้งหน้าแล้วก็ผูก ผูกทั้งหลังก็ผูก จักว่าผูกทั้งหลังเฮ็ดจั่งใด ก็เอาอันผ้านี่ ผ้าอาบน้ำ เกี่ยวมาซะก่อน ฟัดมานั่นก็ดึงออกมาผูกตั๊ว ผูกก็ทบมวยเอาตั๊ว แม่นบ่ล่ะ ปานนั้นมันยังงอก นับหนึ่งใหม่ในลมหายใจ เข้าใจว่านี่ คือบ่ให้ขาดจากลมหายใจ เบิ่งกูสิเอามาได้ 7 มื้อว่าซั่น ก็บ่ได้แม่นคือเก่าล่ะ ลมหายใจกับอุณาโลมเกิดขึ้นตีคู่กัน แต่ว่าบ่แม่นแค่นั้นดอก ลมหายใจนี่บ่ขาดตลอดเลย อยู่ แต่ความรู้สึกบางทีก็ขนลุกวื้อวื้อวื้อขึ้น บางทีก็แสงพุบพุบพับพับมั่ง บางทีมันก็นุ่มหน้านุ่มหน้าขึ้นหัวมั่ง บางทีก็อิ่มเอิบเข้ามาในจิต ในร่างกายนี่อิ่มเต็มที่ของมันมั่ง บางโยก บางส่าย บางทีก็พุ่งขึ้นกลางอากาศมั่ง ความรู้สึกผูกไว้ เข้าใจบ่นี่ ได้ 5 มื้อเต็มๆ เสือกไปเผลองอกเดียวเท่านั้น นับหนึ่งใหม่ จักบ่นี่ ลองเฮ็ดเบิ่งเด้อ นับหนึ่งใหม่ อุ้ย ภาษาอดข้าว 7 มื้อ 8 มื้อหนึ่ง กระจอก เนาะ บ่แล้ว กูกินมื้อละเก้าเทื่อพุ้น กินมื้อละ 10 เทื่อพุ้นก็บ่รู้ล่ะ มันบอกบ่ถูก ว่าแต่หยังกูยัดใส่ปากอย่างเดียวโลด เลยบอกว่ากินจักเทื่อบ่ได้ คือกินอยู่ได้ตลอดมื้อเท่าค่ำ เว้นไว้แต่นอนหลับ แต่นอนหลับก็ยังฝันว่าได้กินอยู่ เนาะ ตาสิน เมื่อคืนฝันกินข้าวกับหยัง ยังเช็ดปากอยู่ ฝันว่าได้กินข้าว โอ้ย ซั่วซ้ำแท้ นอนหลับอยู่ก็กินข้าว ซั่นแหล้ว ยังหย่ำอยู่เด้ ซั่นแหละ หมู่ภิกษุสงฆ์มีโอกาสนะ ส่วนฆราวาสที่ยังอยากเอาผัวไปนิพพานอยู่ เอาเมียลูกหลานไปนิพพานอยู่ ก็เฮ็ดไปเรื่อยๆ นั่นแหละ เฮ็ดไว้ สั่งสมไว้ ทุกข์ไปนำ เฮ็ดไปนำ คนที่บ่ทันได้มีลูก มีเมีย มีผัวนั่นนะ จักบ่ล่ะ ตัดสินใจถิ่มมันลองเบิ่งแหน่นะ ภาษาอนาคตเกิดไปตาย เป็นหยังเจ้าก็เป็นไปตายนั่นแหละ เป็นนายอำเภอก็เป็นไปตายนั่นแหละ เนาะ เป็นครูก็เป็นไปตายนั่นแหละ เป็นหยังก็เป็นไปตายน่า ซ้ำบ่มีภาระอิหยัง ที่มันจักสึก ที่มันจัก เพราะว่ามันคิด เข้าใจบ่ล่ะ ถ้าลองเบิ่งนะ ถ้ามึงอยู่ในลมหายใจ อยู่ในอุณาโลมอย่างเดียวนั่น 100 ปีมันก็บ่ทุกข์เด้นั่นน่ะ แม่นบ่ล่ะ นั่นแหล้ว เฮาก็เห็นอยู่ตั๊ว เศรษฐีตายมาเรื่อยๆ เรื่อยๆ อยู่ สตีฟ จ็อบส์มันก็ตายเลย มันรวยกว่าหมู่ตะกี้ เนาะ พวกมันคิดค้นระบบโทรศัพท์มาให้พวกเฮาเล่นอยู่นี่เนาะ บ่ฮู้จักว่าสตีฟ จ็อบส์บัดนี้กู นั่นแหล้ว กษัตริย์ต่างๆ ซาอุ ซาหยังสิเขาเจ้ารวยๆ เนี่ย ก็ตายถิ่มจากทองคำเบิด ทองคำก็อยู่คือเก่านะ เนาะ ทองคำก็เป็นทองคำเหมือนเดิม ดินก็เป็นดินอยู่เหมือนเดิม แม่นบ่ การงานใดๆ ก็ช่าง อย่าคิดเด้ บ่มีกู สูเฮ็ดบ่ได้ บ่มีทาง เขาเฮ็ดได้ดีกว่าสูพุ้นเนาะ งานก็ดำเนินไปเหมือนเดิม ดินอยู่เหมือนเดิม ต้นไม้ก็เวียนว่ายตายเกิดอยู่เหมือนเดิม ทองคำก็อยู่เหมือนเดิม เพชรก็อยู่เหมือนเดิม แต่เฮานั่นตายแล้วตายอีกเนาะ เอาล่ะ เป็นหยังก็ซ่างหิแมงนะ ลองมาเบิ่งเถาะแหม ตายไปคือเก่าตั๊ว มันบ่เกิดขึ้นดอก ถ้าเฮาบ่ไปคิดถึงมันนั่นน่ะ เรื่องใดก็ตาม แม่นบ่ ผู้สาวก็บ่งาม แม่นบ่ซั่น บ่มีคนแก่อีก บ่มีคนเฒ่าอีก บ่มีเด็กน้อยอีก บ่มีคนอีก บ่มีสัตว์อีก บ่มีสิ่งของอีก บ่มีคนขี้ร้ายและงาม บ่มีคนเป็น บ่มีคนตายเด้ มึงอยู่ในลมหายใจมึงได้เถาะนา บ่มีหยังเสียเลย มันสิไปไสเดี๋ยวนี้ กุมเฮ็ดอยู่จั่งซั้น เอ้า ให้อย่างซ้าปัญญาอ่อน 7 ปี เนาะ บ่ต้องไปเว้ามาเทียบ อันพวกหากินคืองัวคือควาย หรือเลยงัวเลยควาย นำหมูนำหมานำกานำไก่ เกิดขึ้นมาแต่ละมื้อ ตื่นเช้าแต่ละมื้อ บินออกลูกก็เจี๊ยบจ๊าบเจี๊ยบจ๊าบไปนำกันนี่เนาะ เขี่ยหากินมดกินแมงดำๆ นั่นล่ะ พอได้กินปวกกับปวก ได้ไส้เดือนก็จิกไส้เดือน เห็นบ่ แมงดำๆ ยังแตกออกมาก็กินไป ค่ำแล้วก็บินขึ้นเทิงฮังเขานอน จั่งซั้นแล้วบัดนี้ เขานอนดีกัน พวกมีลูกน้อยก็จิกกัน จิกจัก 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 อยู่นั่นน่ะ จั่งซั้นแหล้ว หาลางมื้อแมวก็เข้ามาก็เติกกระตาก เกิกกากกันอยู่ สารพัด เป็นไก่ก็ตายคือเก่านั่นแหละ เป็นหมาก็ตาย เป็นงัว เป็นควาย สารพัด เป็นปลาฉลาม เป็นปลาวาฬ ตายเบิด ภาษาคนเป็นหยังมันสิบ่ตายเดี๋ยวนี้ ตายหิแมงเบิดละใบก็เลย สิเงิดมันนา นั่นล่ะ จั่งว่าอันพ่อแม่ผู้ใดฮักลูก สอนลูกให้เป็นพระอรหันต์ ให้พ่อให้แม่นี่เด้อหล่า จักคนเนี่ยนะ อย่าให้แต่เป็นเจ้าเป็นนายหลาย เจ้าหั้นเป็นขี้ข้ามัน มันเป็นเจ้าเป็นนายก็ดี แม่นบ่ ตัวอื่นสอนหยังหลายกะด้อแท้เนาะ ภูมิใจหลาย แต่ว่าลูกเป็นตำรวจ แม่นว่าซั่น มันไปทำบาปทำกรรมหลายกว่าเก่าตั๊ว พวกเจ้าก็มีกรรมเกี่ยวกัน สมรู้ร่วมคิดไปนำกัน เกิดเวียนว่ายตายเกิดไปนำกัน ภูมิใจหลาย เพราะว่าเป็นแนวจั่งซั้น ไปหาข่มเหงแต่คน เนาะ จั่งซั้นอีหลีนั่นแหละ นั่นแหละ เฮาต้องตัดกรรม คือหยัง คือความคิด ความคิดเฮานั่นแหละกรรม อย่าว่าล่ะ ที่เฮาเป็นผู้กระทำเอง ความคิด จิตเจตนานั่นเด้เป็นตัวกรรม แม่นบ่ล่ะบาดนี้ บ่ได้เว้าเล่นเด้ เว้านำพระพุทธเจ้า แล้วก็บ่แม่นแค่เว้านำพระพุทธเจ้า ตัวเองก็ฮู้เอาเอง ก็เห็นเอาเอง ก็เป็นเอาเองพร้อม เป็นประจักษ์พยานได้เลย บ่เงิดไผ ตอนที่เฮาเรียนรู้ธรรมะกับเพิ่น เฮาก็บ่ได้เชื่อเด้ แต่ว่าบ่ได้ตัดสินว่าผิดว่าถูก ว่าดีหรือว่าเลวเด้ กูจะทดลองดู จากบัดนี้ นั่นแหละ ทดลองเบิ่งเอาเอง เพิ่นว่าลองเบิ่งระลึกชาติ ระลึกแบบใด ลองใช้สติปัญญาในความจำของเจ้าของ ระลึกจากมื้อนี้ ย้อนคืนหลังไป นาทีที่แล้ว 2 นาทีที่แล้ว ไล่ๆๆ แบบนี้ก็ได้ เห็นบ่ แบบนี้ละเอียดพร้อม เรียกว่าไล่ไปได้เลยจนหาประมาณบ่ได้ หลังจากเฮามานั่งเทศน์อยู่นี่ ย้อนคืนหลังไปได้ทีละ ขึ้นไปนั่งอยู่พุ้น สูบยาไอควักๆ อยู่พุ้นก็ แล้วย้อนขึ้นไปก็ได้ นั่นแหละ มันก็เลยบอกว่า เฮาเฮ็ดมาสู่อันสู่แนวก็สิเรียกว่าเสียเวลาก็เรียกได้ เรียกว่าบ่เสียก็ได้ เพราะว่ามันได้ความรู้มาให้พวกเจ้า เลยตัดเอายอด รวบยอดมาให้พวกเจ้า มันเป็นก็ได้ว่า เฮาเป็นกสิณนั่น เป็นแต่ยามใด บ้า 3-4 ปี แต่เป็นเด็กน้อยพุ้นล่ะ ไปนอนเล่นเมบอยู่นำน้ำ เบิ่งดูนี่ มันจื่อได้คือเก่าเด้ ระลึกย้อนหลังออกก็ได้ จากเมบอยู่นำน้ำ ระลึกคืนหลังไปหาในท้องแม่ก็ได้ เกิดไปเป็นลูกผู้นั้นผู้นี้อีก มันไหลลงไปคืนหลังก็ได้ ลัดขั้นตัดตอนเอาก็ได้ นั่นแหละ ชำนาญในการกสิณทั้งหลายก็ดี นั่นแหละ ระลึกไปหาประมาณบ่ได้ ระลึกเอาเป็นขั้นเป็นตอน แล้วย้อนคืนหลังก็ได้ จนเสียเวลา มันใกล้สิตายเบิดแล้วอยู่นี่ ดีบ่ดีก็ตายอยู่นั่นล่ะ จักว่าล่ะ นั่นแหล้ว จะคิดเด้ ว่าความตายมันบ่ได้เรียกคนเฒ่า คนเกิดก่อนเฒ่าก่อนตายก่อน บ่แม่นเด้ พวกเฒ่าๆ ได้เห็นลูกหลานตายหลายคักกันเด้ เนาะ ยายบัวใส เราเห็นลูกหลานตายเท่าใดแล้ว ผู้อื่นเพิ่นเท่าใดแล้ว เป็นพันๆ แล้วนะ เนาะ ซั่นแล้ว เราบ่ทันได้ตายอยู่ ซั่นแล้ว ความตายบ่ได้เลือก หญิงและชาย หนุ่มหรือแก่ การเกิดคือการเริ่มตายเด้อ นั่นแหละ การพบก็คือการเริ่มจาก คนเฮาบ่จากกันเป็น มันก็จากกันตายอยู่แล้ว สุดท้ายต้องจาก ทุกสรรพสิ่งที่เฮามีอยู่ต้องจากมัน ห่วย ให้มันจากเฮาซะก่อน มันสิบ่ดีกว่า เฮาไปคิดหามันเฮ็ดหยังเนาะ แล้ว ทั้งเบิดนี่หยุดความคิดเจ้าของเด้ อย่างที่เว้ามาทั้งเบิดนี่ ผู้หญิงสวยผู้ชายหล่อไม่มี ถ้าเราไม่นำเข้ามาคิด แม่นบ่ล่ะ จั่งซั้นตั๊ว ถ้านำเข้ามาคิดมันก็มีแล้วแหล้ว อีห่านี่คืองามแท้โลดเด้ อุ้ย ขนาดงามก็ว่าอีห่าเด้ ตาสิน เนาะ อีผีปอบนี่คืองามตายแมงเด้ จั่งซั้นตั๊ว ถ้าคิดแล้วมันก็เป็นอีหลีนั่นแหละ ถ้าบ่คิดก็บ่มีความงาม บ่มีความขี้ร้ายขี้เหร่พร้อม ไม่มีของเน่า ไม่มีของเสีย ไม่มีคนเกิด ไม่มีคนตาย บ่มีสัตว์ บุคคล สัตว์ สิ่งของ บ่มีหยังเลยเด้ ถ้าเฮาบ่คิดน่ะ แน่ แล้ว หลายๆ อย่างที่นำมาเสนอแนะให้พวกเจ้าไปเฮ็ดเอา เขาบ่เฮ็ดหยังก็เด้ พอด่าผู้ใดแนวใดก็ด่าไปสารพัดสารเพ แล้วแต่มันสิผุดขึ้นมาให้ด่า มันแปลกประหลาดอยู่เด้ คำด่านี่ก็เลยเนาะ นี่สบาย เห็นบ่นี่ บ่คิดหยังนี่แบบนี้ นี่ เก๋อ เก๋อ นอนหมู่กับคนใด โอ้ย ลูกอีอันพี่บ้าเอ้ย ลูกอีประสาท ด่าแม่มันกับพ่อมัน พ่อมันบ่รู้เรื่องเลยเด้นี่ นี่ จิตไม่รับรู้ ผู้มันสิเจ็บปวด พอด่ามัน ด่าพ่อกับแม่มันได้ซั่น เขาเรียกว่าลูกบักห่านี่เด้อบาด มันเป็นบ้านำเมียมัน เพราะว่าเมียมันเป็นประสาท เนาะ ขับรถ มึงจะย้านมันนะ เขาเดินก็แวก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 เลย โอ้ อีห่ามึงเอ้ย เห็นว่ามันเปลี่ยนบ้า มันเสียเส้น มันบ่ทันอารมณ์ มันบ่ทันความคิด มัน เรียกว่า นั่นแหละ เอา สมาทานมาเถอะ ให้มันไปนอน นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมาหัง ภะคะวา อิมาหัง ภะคะวา อัตตะภาวัง อัตตะภาวัง ตุมหากัง ตุมหากัง ปริจจามิ ปริจจามิ ข้าแต่องค์สมเด็จ ข้าแต่องค์สมเด็จ พระผู้มีพระภาคเจ้าผู้เจริญ พระผู้มีพระภาคเจ้าผู้เจริญ ข้าพระพุทธเจ้าทั้งหลาย ข้าพระพุทธเจ้าทั้งหลาย น้อมกายถวาย ชีวิต ขอให้อภัยต่อชีวิต แด่องค์สมเด็จ แด่องค์สมเด็จ พระสัมมาสัมพุทธเจ้า พระสัมมาสัมพุทธเจ้า ข้าพระพุทธเจ้าทั้งหลาย ข้าพระพุทธเจ้าทั้งหลาย ขออาราธนาบารมี ขออาราธนาบารมี พระพุทธเจ้าทุกๆ พระองค์ พระพุทธเจ้าทุกๆ พระองค์ พระปัจเจกพุทธเจ้า พระปัจเจกพุทธเจ้าทุกๆ พระองค์ พระธรรม พระธรรม พระอริยสงฆ์ทั้งหลาย พระอริยสงฆ์ทั้งหลาย ครูบาอาจารย์ทั้งหลาย ครูบาอาจารย์ทั้งหลาย สืบๆ กันมา สืบๆ กันมา มีพ่อแม่ครูอาจารย์ พ่อแม่ครูอาจารย์ องค์หลวงตาบัว ญาณสัมปันโน เป็นที่สุด เป็นที่สุด ขอได้โปรดยกจิต ขอได้โปรดยกจิต ของข้าพเจ้าขึ้นสู่ภาวะ ข้าพเจ้าขึ้นสู่ภาวะ พระกรรมฐานทั้งสี่สิบทัศ พระกรรมฐานทั้ง 40 ทัศ พระปีติทั้งห้า พระปีติทั้งห้า พระวิปัสสนาญาณ พระวิปัสสนาญาณทั้งเก้า จงมาบังเกิดปรากฏ จงมาบังเกิดปรากฏ ในกายทวาร ในกายทวาร ในวจีทวาร ในวจีทวาร ในมโนทวาร ในมโนทวาร ของข้าพุทธเจ้า ของข้าพุทธเจ้า ณ กาลบัดเดี๋ยวนี้เถิด ณ กาลบัดเดี๋ยวนี้เถิด